นี้วันที่เท่าไหร่แล้ววะ ที่ 3 วันที่ 3 ครับ 5 4 5 6 7 วันที่ 7 เขาเจ้าสิพากันไปธุดงค์ภูพาน วันที่ 7 จักสิไปเท่าใดล่ะ เป็น 10 พุ้นละมั้ง หรือสิเหลือผู้หนึ่งบุ เรียนรู้มาหลายแล้ว อ่านมาหลายแล้ว หลายนี่หลายหางอึ่งเด้ บ่แม่นหลายบักพระไตรปิฎกล้นในสมองเด้ หลายหางอึ่ง ขี้คร้าน ขี้คร้านเด้ ถ้าว่าให้ศึกษาด้วยตัวเอง ถ้าฟังเอาแล้วก็เอาไปวิจัยวิจารณ์ต่ออีกต่อหนึ่ง แล้วก็มาสรุปความคิดเห็นของเจ้าของ ต้องจั่งซั้นจั่งซี้เด้ บ่ทันมีผู้ใดอ่านพระไตรปิฎกจบจักคนได้อยู่นี่เนาะ 100 ล้านเปอร์เซ็นต์ บ่ทันมี แต่เล่มเดียวก็รำคาญแล้วรำคาญอีก ใจมันดิ้น จักว่ามันสิดิ้นไปพุ้นไปพี้หั้นนะ จั่งซั้นแหละ บัดนี้ข้อยว่า ถ้าสิเว้ากันละมีแต่ผู้อยากอันหูทิพย์ตาทิพย์เด้ อยากเห็นนั่นอยากเห็นนี่ อยากมีฤทธิ์มีเดช เว้าแต่เรื่องอรหันต์ นั่นสิเป็นจั่งซั้น เว้าแต่เรื่องฤทธิ์ฤทธิ์เดชเดชเด้ ฤทธิ์ไปตายนั่นแหละ ที่ฤทธิ์ไปไสเนาะ ตาสิน ฤทธิ์ไปเข้าโลงนั่นแหละ ศึกษาไว้ เพราะว่าเฮาบ่รู้ล่ะ เฮาจั่งศึกษาเป็นธรรมดา สมัยเก่าก่อนก็ศึกษาจากคำเว้าของพุทธเจ้าเด้ล่ะ แม่นบ่มีพระไตรปิฎกก็เลย ก็เรียนรู้จากปากต่อปากเด้ล่ะ นั่นแหละ แต่เฮาเว้าเรื่องคำว่าทางทฤษฎี เพิ่นว่าศีล สมาธิ ปัญญา มันเป็นทฤษฎี แต่ว่าจริงๆ แล้วบ่แม่นทฤษฎี เป็นความสำเร็จพอแฮงก็เด้ คำว่าศีล สมาธิ ปัญญา บัดนี้ทางภาคปฏิบัติจริงๆ มันนั่นน่ะ ปัญญา สมาธิ ศีลเด้ ตามความเป็นจริงมัน ทุกคนสิพรึบเกิดมาเลยมีศีลบริสุทธิ์เลย มันบ่เกิดเด้ คนบ่มีความโลภ บ่เบียดเบียน บ่ฆ่ากัน บ่ลัก เข้าใจบ่ล่ะ ปัญญา สมาธิ ศีล เป็นหนทางเดิน เป็นอุปกรณ์ เป็นเครื่องประกอบ เพื่อให้เกิดความบริสุทธิ์ทางใจ ทางจิต จิตคนถ้าบ่คิดบ่โลภนะ บริสุทธิ์แล้วเด้นั่นนะ จึงว่าปัญญา สมาธิ ศีลต่างหาก คำว่าศีล สมาธิ ปัญญานั่นน่ะ มันเป็นความสำเร็จแล้ว คนเฮาถ้าโลภ ถ้าอยาก แม่นบ่ มันก็เบียดเบียน ก็ฆ่า ก็ทำลาย ทำลายลักกัน ก็แย่งชิงกันตั๊ว ถ้าบ่โลภแล้วมันสิเอาหยังมาแย่งมาชิงตัวนี้เนาะ มันบ่หา มันบ่เฮ็ดดอก นั่งถ่าตายเอาซื่อๆ ก็ได้ แล้วมันบ่หาบ่เฮ็ดดอก ถ้ามันอันบริสุทธิ์แล้ว เท่านั้น ปัญญา สมาธิเนี่ย ก็เลยเกิดกลายเป็นอุปกรณ์ เป็นหนทาง เป็นแนวทาง เพื่อให้เกิดความไม่เบียดเบียนทำร้ายซึ่งกันและกัน ให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นั่นแหละ เฮาจึงบอกว่าเรียนรู้ซะก่อน การเรียนคือหนทางแห่งปัญญา ปัญญาแปลว่าความรอบรู้ในกองสังขาร รู้แจ้งโลก รู้แจ้งธรรม รู้แจ้งทุกสิ่งทุกอย่าง แต่ว่ารู้ทั้งหลายนี่เป็นรู้โดยการ รู้โดยทฤษฎี รู้โดยเหตุ และพิจารณาหาผล แล้วก็สรุปลงได้ว่า อ๋อ มันเป็นอย่างนี้นี่เอง มันเป็นเช่นนั้นเองแหละ สรุปลงมาแล้ว บัดนี้ คำว่ารู้แจ้งโลก รู้ว่ากระทำกรรมสิ่งใดก็ซ่าง ก็ย่อมได้รับผลกรรมสิ่งนั้นแน่ มันก็ลงมานี่แหละ มันก็เห็นตามความเป็นจริงแบบนั้นเนี่ย เมื่อรู้ว่ากระทำกรรมสิ่งใด ก็ได้รับกรรมสิ่งนั้น มันก็เริ่มควบคุมตัวเอง ก็เข้ามาหาคำว่าสมาธิอันตั๊ว พยายามควบคุมความคิด บ่ให้มันซังผู้นั้นฮักผู้นี้ นั่นแหละ จั่งว่าหาวิธีเพื่อทำให้เกิดจิตตั้งมั่น เมื่อจิตตั้งมั่น ดูเข้าดูเข้า มันก็เกิดกลายเป็นความบริสุทธิ์ ก็เป็นศีลตั๊ว ศีลคือปกติของจิตที่ไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์นะ ขึ้นชื่อว่ามีศีลแล้ว คือว่าก็แสดงว่าเป็นเครื่องวัดความโลภเด้นั่น วัดโลภ ถ้าคนบ่มีความโลภก็บ่ลักบ่ฆ่า เมื่อบ่มีความโลภ บ่ลักบ่ฆ่า ความโกรธมันเกิดขึ้นบ่ได้ ว่าใจมันถูกตัดออกจากความอยากได้แล้ว แม่นบ่ล่ะ ความหลงก็ถูกเปิดเผยออก ก็บ่มีความ ก็มีแต่ความรู้ แต่ว่านี่ รู้หยัง ก็รู้เพราะว่าสิ่งนี้มี สิ่งนี้จึงมีนั่นแหละ เพราะว่าเฮาเฮ็ดสิ่งนี้ เฮาจึงได้สิ่งนี้เด้ นั่นแหละเป็นเหตุเป็นปัจจัย ปริยัติจึงเป็นเหตุ เป็นปัจจัยให้เกิดสำรวมเข้ามาคิดพิจารณาความจริงในชีวิตจริงของเจ้าของเอง จึงว่าปัญญานั่นเอง รู้แจ้งโลก เห็นโลก เห็นความเป็นไป สัตว์ทั้งหลาย ก่อนที่เฮ็ดอิหยังก็ซ่าง มันสิคิดก่อน นั่น ไปหั่นแล้วบัดนี้ เมื่อมันคิดแล้ว เมื่อมันคิดแล้วมันจั่งเฮ็ดเด้ แต่กี้เฮาบ่รู้ มีแต่ความอยากได้กับอยากได้ เฮาจึงไปเบียดเบียน เบียดเบียนเอา ถ้าบ่ได้ดังใจ โกรธ โมโห ทำร้ายกัน นั่นแหละ ลุ่มหลงมัวเมาอยู่ในอารมณ์นั่นแหละ เป็นจั่งซั้น เรียกว่าให้เรียนรู้แนวทาง เมื่อเรียนรู้แนวทาง ในขณะที่เฮาศึกษาหรืออ่านพระไตรปิฎกอยู่นั้น มันก็เป็นสมาธิในตัวของมันเองเด้ มันสิน้อมเข้ามาหา กูเป็นจั่งซั้น กูเป็นจั่งซี้เด้ บ่ได้ออกไปทางใหม่เด้ โอ้ มันแม่นความเพิ่นเด้นี่นะ มันก็น้อมเข้ามาหาตัวเองนะ เฮาเฮ็ดสิ่งใดก็ซ่าง เฮาก็ย่อมได้รับผลแห่งการกระทำของเฮาเองแบบนี้ แบบนี้เนี่ย มันก็ค่อยน้อมมา น้อมมา น้อมมาเรื่อยๆ มันก็เกิดการข่มตัว ข่มใจ ข่มความรู้สึก ข่มจิต บ่ให้มันคิดนึกไปทางใหม่อีกนะ จั่งซั้นตั๊ว เนี่ย ข่มแล้ว แล้วก็เห็นโดยประสบการณ์ไปเรื่อยๆ เรื่อยๆ คนเฮาถ้าไปลักของคนมานี่ มันอยู่บ่สุขดอก มันสิกระวนกระวาย ย้านเขามาเอาคืน ย้านเสียหน้าเสียตา ย้านเขาฆ่า เบิดทุกอย่าง ไปหาลัก ไปหาตี หาฆ่า หาปล้น หาจี้ หาหยังก็แล้วแต่ที่มันเป็นการทำลายเบียดเบียน เฮาพูดถึงนักบำเพ็ญเพียรจริงๆ เลยนั่นน่ะ แม้แต่สัตว์ตัวหนึ่งน้อยๆ มันก็บ่มีความคิดเด้ คิดว่าสิทำลายมันนะ เบียดเบียนมัน ให้มันเสียชีวิตทรัพย์สินนะ ทรัพย์สินของสัตว์ก็มีเด้ แต่ลูกมันคือไข่มดแดงเด้ ที่เฮาไปหาแหย่ไข่มดแดงที่เฮาไปนั่น นี่เฮาหมายเอาถึงหม่องมันสิสุดนะ แต่ส่วนพวกอันยังทำมาหากินอยู่ก็ทำมาหากินไป แต่ว่าอย่าเบียดเบียนคนคือกัน อยากว่าล่ะ และก็สัตว์ก็เป็นสัตว์มีเจ้าของนี่ก็อย่าไปเฮ็ด อยากว่าล่ะ จั่งซั้น น้อมเข้ามาหาเจ้าของเองเบิด ฝึกหัดปฏิบัติธรรมนั่น ธรรมแปลว่าสิ่งทั้งปวง ความจริงของสิ่งทั้งปวง ความจริงของความอยากเป็นเหตุให้หา หาแล้วก็เป็นเหตุให้ได้ ได้แล้วก็เป็นเหตุให้รักษาหวงแหน รักษาหวงแหนแล้วก็มีการทำลายซึ่งกันและกันนั่นแหละ เป็นจั่งซั้น นี่ก็อีกอันหนึ่ง มันกว้างขวางคำว่าธรรม จึงว่าปัญญา ความรอบรู้ในกองสังขาร ความรอบรู้ในเหตุในปัจจัย เพราะสิ่งนี้มี สิ่งนี้จึงมี ความรอบรู้ของการกระทำทั้งหลาย ว่าเฮ็ดจั่งซี้แล้วสิได้จั่งซี้ สิเป็นจั่งซี้ สิเป็นแบบนั้นแบบนี้ รอบรู้ แล้วก็มารอบรู้ในทางที่ออกจากทุกข์บัดนี้ ออกจากทุกข์ก็คือออกจากความคิด ออกจากความเห็น ออกจากความอยากได้อยากเป็นนั่นแหละ แล้วมันก็เริ่มต้นมาทำสมาธิ การทำให้จิตตั้งมั่น ให้มันตั้งมั่นอยู่ในตัวเองซะก่อน ตั้งมั่นในตัวเอง แล้วมันก็ค่อยเห็นดอก ความคิดไม่ใช่ความทุกข์ แต่ว่าเป็นเหตุทั้งปวงแห่งความทุกข์ เป็นเหตุทั้งปวงเลยเด้ ความคิดเฮานั่น ความคิดมันคิดซังผู้นั้นนะ มันก็หาวิธีกลั่นแกล้ง รังแกเบียดเบียนนั่นแหละ เพิ่นจึงให้ควบคุมความคิดนั่นเอง ควบคุมเข้ามา มีวิธีอยู่แล้ว พระพุทธเจ้าเพิ่นเก่งขนาดใด ตามธรรมดาสิเอาความคิดละความคิด ข่มความคิดยากเด้ คือเฮาว่ามึงอย่าคิดจั่งซี้ มึงคิดแม่งหยังจั่งซี้นะ ที่ฮะ หลายๆ คนที่ว่านอนบ่หลับ นอนบ่หลับ เฮ็ดจั่งใดจั่งสิหลับ ก็คิดอยู่หั่นมันก็บ่หลับแล้ว สิหลับได้จั่งใด เป็นบ้าเป็นประสาทไปได้เลยล่ะ ความคิด เพิ่นจึงมีวิธีอาศัยลมหายใจมาเป็นเครื่องล่อ เห็นบ่ อาศัยลมหายใจนี่แหละ ล่อให้มันคิดอยู่ในลมเข้า คิดอยู่ในลมออกนี่แหม นะ จั่งว่าเพิ่นคือเก่งแท้ หนทางให้การหยุดความคิดนะ จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหา เป็นผู้พาเกิดพาตาย เพราะว่าความอยาก เฮ็ดไป เพื่อสิให้เห็นหยัง เวลาเฮาหยุดความคิดได้แล้ว เห็นความคิดที่แล่นไป แล้วก็เห็นอารมณ์ เห็นบ่ล่ะ นี่แหละ มันจึงบอกว่าความคิดนั่นน่ะ บ่แม่นความทุกข์ ความทุกข์ก็ว่าอยากให้มันเป็นตามความคิด จักว่าล่ะ ก็คืออารมณ์ความรู้สึกในความพอใจนั่นแหละ มันมาจากไสล่ะ ตัดมามันมาจากสัญญาความรู้สึก สัญญาความรู้สึก ความสำคัญ ความมั่นหมาย หรือว่าความยึดมั่นถือมั่น ในสัญญาอารมณ์ที่มีมาแล้วในอดีตนั่นแหละ มันบ่ได้ตาย เห็นบ่ เพิ่นว่าจิตบ่ตาย จิตบ่ตาย ความจำกับจิตนั่นแหละ และมันจำเอาตัวนี้แหละมาปรุง มาแต่ง มาคิด มานึก ก็เกิดเป็นอารมณ์ความรู้สึก อารมณ์ความรู้สึกก็เลยเกิดกลายเป็นตัวภพ และเฮาจึงหาวิธีที่สิเฮ็ดให้เฮาเห็นความคิด เมื่อเห็นแล้วมันก็คอยดึงมาเพื่อบ่ให้มันเกิดอารมณ์นั่นเอง จึงว่าเพิ่นเก่ง อานาปานสตินี่เป็นหนทาง เป็นแนวทาง เป็นเครื่องล่อให้ความคิดอยู่ เพื่อจะให้เห็นความคิดในความคิด จึงเรียกว่าสติกำกับจิต โอ้ มึงคิดแบบนี้น้อ นี่ มันสิพิจารณาได้บัดนี้ มึงคิดแบบนี้ มึงเฮ็ดแบบนี้ มึงเป็นแบบนี้ มึงอยากได้แบบนี้ นั่นแหละ นั่นคือ อันนี้เป็นแค่ปัญญาสังขารเด้ ปัญญาไปเกิด ปัญญาไปตายหนึ่งดอก หนทางแห่งความเกิดของหมู่สัตว์ทั้งหลาย ผู้เข้าไปยึดติดถือมั่น เพราะว่าคิดแบบนี้ เฮ็ดแบบนี้ อยากได้แบบนี้ จึงสร้างเวรสร้างกรรมไปแบบนี้ บ่ตัด ตัดบ่เป็น นั่นแหละ บัดนี้หนทางแห่งความดับทุกข์ อวิชชา ตเววะ อเสสะ วิราคะ นิโรธานี่ เมื่อรู้เท่าทันอารมณ์ความรู้สึกในความพอใจ ในรูป ในรส ในกลิ่น ในเสียงนี่เด้ ตัวนี้แหละห่อหุ้มเฮ็ดให้เฮาบ่รู้หยังก็ดี ถือว่าเมื่ออวิชชาถูกเปิดเผยแล้ว ก็เพราะว่าอาศัยการฝึกหัดปฏิบัติตัวเองเนี่ย ถูกเปิดเผยแล้ว อวิชชาถูกเปิดเผย วิราคะนี่ วิ แปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงในอารมณ์ความรู้สึก วิ ราคะ แปลว่าความยินดีพอใจ รูป รส กลิ่น เสียง สัมผัส ก่อเกิดอารมณ์นี่ เฮาจึงมาตัดเอาวิธีมันเลย มาดักคอมันเลย ดักตรงถูกความคิดนี่เอง ถ้าสิเอาความคิดดักความคิด หรือว่าดับความคิดเลยนี่ ดับบ่ได้ เพิ่นจึงเอาลมหายใจมาเป็นเครื่องล่อให้อยู่ ล่อให้ความคิดมันอยู่กับตัวเอง คนเฮานั่นน่ะ คิดถึงผู้อื่นส่วนมาก ตลอดสังสารวัฏ ตลอดกัปตลอดอสงไขยมานี่ เพราะว่ามันอยู่กับผู้อื่นนั่นแหละ มันจึงเกิดไปเกิดมาอยู่เพราะส่ำนี้ มันอยู่แบบใดเอ้า มันอยู่ก็เพราะว่ามันปรารถนาความสุขในรูป ในรส ในกลิ่น ในเสียงนั่นแหละ เมื่อปรารถนาความสุข รูป รส กลิ่น เสียง เมื่อได้มาแล้วก็มีการหวงแหนและรักษา แล้วก็หาแนวมาบำรุงซึ่งกันและกัน ในลาภ ในยศ ในสรรเสริญนั่นแหละ ในอุปกรณ์เครื่องอำนวยความสะดวกต่างอย่าง ที่สิเฮ็ดให้เจ้าของว่าเข้าใจว่ามันสิมีความสุขตลอดไป แต่ว่าเฮาบ่เห็นอนิจจังอนัตตา เฮาบ่เห็นความบ่เที่ยงแท้แน่นอนของชีวิต ทุกๆคนเกิดตายเบิด นี่แหละ เฮาบ่เห็นตัวนี้แหม แต่ว่าใจมันบ่ตายนี่นะ ผู้ใดตายก็ไห้นำเด้บาดนี้ แล้วก็ลำพึงลำพันเกิดมโนภาพ ลำพึงไป อาลัยอาวรณ์ไป นึกไปแบบนั้นแบบนี้ เสียอกเสียใจล่ะ ก็เกิดความคิดอีกมาหนึ่ง เกิดภพใดชาติใดกูตายไปเป็นคู่กันเด้อเด้ เป็นพ่อเป็นแม่ เป็นลูกเป็นผัวเป็นเมียกันไป ไหลไป นั่นแหละ จึงว่าทุกอย่างก็เกิดจากราคะ ความยินดีพอใจซะก่อน พอใจในซึ่งกันและกัน คือผัวกับเมียนั่นแหละ ตะกี้มันพอใจกันแล้ว มันจั่งไปจีบกัน แม่นบ่ล่ะ ต่อมา อันเนื่องจากรูปคือรูปกาย พอใจในรูป แม่นบ่ล่ะ มาอยู่นำกันแล้วก็พอใจในรส ในกลิ่น ในเสียง ในสัมผัสแห่งความรู้สึก ความอร็ดอร่อย เรียกว่าอารมณ์ กามารมณ์เนี่ย อารมณ์ตัวนี้เกิดขึ้น บาดนี้สิ่งนั้นสิ่งนี้สูญหายไปแล้ว บาดนี้อรูปราคะ คือความรู้สึกในความอยากนี่มันยังมีเด้ อรูปะนี่ก็เนื่องจากรูปแล้วมาหาอรูปนี่เอง ที่ว่าอรูปราคะ สัญญาอารมณ์ความรู้สึกที่มันฝังไว้ นี่แหละเวียนว่ายตายเกิดไปนำพวกเฮาก็ดี ยังมีความปรารถนาอยู่ หวังอยู่ นึกไปถึงอดีต น่า แต่นึกไปหาผู้นั้นแหละ ผู้ที่เฮาพอใจนั่นแหละ มันมีผัวมีเมียอยู่ก็ซ่าง มันก็นึกไปหาผู้อื่นได้คือกัน นั่นแหละ เรื่องสั้นจึงเรียกว่าอรูปราคะ บัดนี้เฮาหาวิธีสิมาดักมันเลย ดักมัน ดักความคิด บ่ให้มันคิดไปหาบุคคลสัตว์สิ่งของ ให้มันเกิดความยินดีพอใจในรูปรสกลิ่นเสียงสัมผัส ก่อเกิดอารมณ์ทั้งหลายนั่นน่ะ จึงว่าดักที่ความคิด จึงเอาลมหายใจนี่แหละ เป็นตาข่ายดักมัน เอาลมหายใจ เพิ่นให้คิดอยู่ในลมหายใจนั่นน่ะ เพิ่นเลยว่าหายใจเข้าก็รู้ หายใจออกก็รู้ นี่ก็รู้ไปรู้มาน่ะ แต่ว่ามันคิดไปแล้ว นี่เฮาก็เริ่มเห็นความคิด คิดไปหาบุคคลสัตว์สิ่งของ เดี๋ยวก็ฮักมั่ง เดี๋ยวก็ซังมั่ง เนี่ย นั่นแหละ แล้วนี่ก็ค่อยดักไปเรื่อย ดักไปเรื่อย มันก็ค่อยอยู่ไป อยู่ไป ความคิดนั่นก็ช้าลง ช้าลง ก็เฮ็ดให้เฮาเห็น มันก็เลยเกิดกลายเป็นจิตตั้งมั่น เห็นหลายๆ อย่างนั่นแหละ คนเฮานี่ฮักกัน ก็หวังบำรุงบำเรอ ปรารถนาความสุขแต่เจ้าของ ฆ่าผู้อื่นก็ได้ นั่นแหละ โลภ เห็นบ่ล่ะ ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักอิหยังไผก็ได้ ลักของคน ลักของสัตว์ได้เบิด ของสัตว์ก็คือฮังมันนั่นแหละ คือฮังนกนางแอ่นจั่งซี้ ไข่มันหมู่นั่นแหละ ไข่ปลา ไข่นั่นล่ะ ไข่มดแดงไปจั่งซี้นะ ตัวอย่าง เนี่ย หลายๆ อย่าง เราจึงว่าดักเอา ดักความคิดนี่ ความคิดที่ช้าลง ช้าลง ช้าลง แล้วเฮาก็เห็น เฮาก็จับโตมันได้ เฮาก็เห็นอัน อ๋อ นี่บอกผู้สร้างบ้านสร้างเรือน คือภพนั่นแหละ ความคิดนี่แหละ โตการมัน จักว่าล่ะ เมื่อความคิดปรุงแต่งไปปึ๊บ ก็ก่อเกิดอารมณ์ พอแต่มันสิก่อเกิดอารมณ์ ดึงปั๊บขึ้นมาหาลมหายใจ กรองไว้บัดนี้ นั่นแหละ ดึงปึ๊บขึ้นมาลมหายใจ มันก็ค่อยช้าลง ช้าลง ช้าไปช้ามาก็หยุดได้ตั๊ว บัดนี้ความคิดอันเป็นอนุสัยของเก่าเรียกว่าสังขาร กองแห่งสังขาร มันก็คิดไปของมันบัดนี้ ความคิดนั่นเลย เฮาก็เลยเห็นมันซื่อๆ คิดไป คิดเหมือนกัน แต่ไม่มีอารมณ์ความรู้สึกในความคิด ความคิดทั้งหลายเหล่านั้นจึงถูกรู้ นั่นแหละ ดักมันไว้แบบนี้ จึงค่อยๆ ฝึกไป บัดนี้เฮาเรียน เฮาได้ฟัง ก็ถือว่ามากก็มากไผมากมันนั่นแหละ แต่ว่าอันที่มากที่สุดก็คือมากปรุงแต่งเอาเองหลายกว่า มากสรุปเอาเองหลายกว่า ฟังนิดๆ หน่อยๆ แล้วก็ไปแต่งเอาหลายๆ หมายถึงว่าแต่ละ หลายๆ คนก็เข้าใจว่าเจ้าของรู้นั่นแหละ เอา บัดนี้สิให้ไปธุดงค์เทิงภูพานบัดนี้ เบิ่งดูมันสิรู้ส่ำใด รู้นี่คือรู้ให้มันหยุดคิดได้เด้ อันรู้นี่ เวลามันไปเห็นนั่นเห็นนี่เป็นตาย้านขึ้นมา เบิ่งดู มันสิรู้ส่ำใด อันรู้พวกนั้นมันรู้ข้างนอกนั่นเด้ รู้ทางในต่างหาก รู้ความกล้าของเจ้าของเอง รู้ความกลัวของเจ้าของเอง เบิ่งดูมันสิเฮ็ดจั่งใด มันสิหยุด หยุดรู้ได้ จักบ่ล่ะ หยุดรู้ก็คือหยุดคิดนั่นแหละ ถ้ารู้ผีมาแล้วมันก็ปรุงแต่งไปอยากแล่นล่ะ ย้านก็อยู่ในหั่น กล้าก็อยู่ในหั่น กลัวก็อยู่ในความคิดนั่นแหละ ถ้ามันปรุงแต่งปั๊บทันที กล้าก็มี กลัวก็มี เฮ็ดจั่งใดจะไม่กล้าจะไม่กลัวนี่แหละ ก็ต้องหยุดคิดตั๊ว นั่นแหละ จึงบอกทุกๆ คนว่าไปในป่าในดง อยู่ไสก็ซ่าง ให้อยู่ในตัวเอง จับลมหายใจไว้ จับลมหายใจไว้ ถ้าบอกว่าอย่าคิด อย่าคิด หั่งคิดหลาย เพิ่นก็เลยเอาลมหายใจเฮาน่ะเป็นเครื่องล่อ เป็นกุศโลบาย เป็นหนทางลวง ให้เห็นความคิด ให้เห็นโตมัน จั่งซั้น ก็ให้ไปธุดงค์ ว่าอยู่นี่มันหลายโพด ยังมันคือความรู้หลายนะ มันต้องเบิดรู้เด้ รู้จักบ่ บ่แม่นรู้ทุกอย่างเด้ บ่แม่นรู้ไปหมดเด้ รู้ไปหมดแต่อดไม่ได้ มันยังกลัวอยู่ก็มี นั่นแหละ เฮาสิเห็นตัวจริงดอก แต่ว่าเฮาไปเจอสถานการณ์เป็นตาย้านนั่นนะ นั่นแหละ มันก็ย้านตั๊วถ้ามันคิด ถ้าบ่คิดมันก็บ่ย้านตั๊ว ยากหยังวะ เนาะ นั่นแหละ จั่งว่าให้ทุกคนไป ลองไปเบิ่ง ความเหน็ดเหนื่อยเมื่อยล้า ความหิว ความกระหาย ความลำบาก ความเจ็บไข้ได้ป่วย ความร้อน ความหนาว กระทบกระทั่งเข้ามา นั่นแหละ มันก็สิเห็นทุกข์โดยภายนอก อยากว่าล่ะ ทุกข์โดยภายนอกเด้ ซ่ำมื้อนี้ เจ็บท้องปวดหัวเด้ ปวดแข้วเด้ เฮ็ดจั่งใด มันสิคิดหาผู้อื่นเนาะ ไปพึ่งผู้อื่น ธรรมดา บัดนี้ จ่อเข้ามา จ่อเข้ามา ถ้ายังมีความปรารถนาอยู่นี่ เป็นหยังก็ซ่างมันนี่ เนี่ย มันก็ยังต้องไปเวียนว่ายตายเกิด มาพบพ้อความหิว ความร้อน ความหนาว ความเจ็บ ความป่วย ความแก่ ความพลัดพรากคือเก่าตั๊ว นั่นแหละจึงบอก เกิดหยังขึ้นให้ทุกคนอยู่ในลมหายใจเด้อนะ วิธีหยุดบ่คิดได้ก็คือลมหายใจนั่นแหละ นอกนั้นว่าอย่าคิด อย่าคิด หั่งคิด นั่นแหละจึงว่า ต้นเหตุแห่งความเกิดความทุกข์ทั้งหลายก็คือความคิด ต้นมันเลยเด้นี่ ทั้งปวงเลยเด้นี่ จักบ่ล่ะ ต้นมันเลย เฮาจึงดักต้นมันเลย ต้นเหตุหรือสาเหตุ เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิดหรือทุกข์ แต่ความคิดบ่แม่นความทุกข์ แต่ว่าอยากให้เป็นไปดังที่คิดนี่นะ อารมณ์นี่นะ นี่ตัวทุกข์มันอยู่นี่บัดนี้ มันจึงเวียนว่ายตายเกิด นั่นแหละ ว่าให้เพิ่นไปลองเบิ่ง ไปเดี๋ยวพอ 5 มื้อบ่บุ อ้าว พอ เดี๋ยวประกาศ แจ้งเตือนข่าวสาร บุคคลอันตราย ก็คือนางสาวทิพย์พร เพชรพงศ์ ชื่อเล่นชื่อว่านิดเด้อ ได้พ้นสภาพจากการมาอาศัยอยู่ในวัดนี้แล้ว บ่ได้เป็นแอดมินเพจ บ่ได้เป็นแอดมินวัด ทางวัดได้ขับไล่ออกไป 2 อาทิตย์แล้ว บ่ว่าเขาสิประกาศไปเรี่ยไร หรือขอความช่วยเหลือในเรื่องใดๆ ก็ซ่าง บ่ได้เกี่ยวกับทางวัดแล้วเด้อ บ่ได้เกี่ยวกับสถานปฏิบัติธรรมอันนี้แล้ว เพราะว่าเขามีพฤติกรรมจั่งซี้มาในช่วงระยะหนึ่ง เตือน บอก ให้เหตุผล แต่ว่าบ่ฟัง คนที่โดนไปแล้วในการไปขอเรี่ยไรจั่งซี้ ขนาดคนสนิทคือยายฝ้ายก็ถืกไปแล้ว 5,000 แล้วคนที่เขาแจ้งสลิปมา หรือว่าได้ติดต่อมาทางแอดมินแต้วกับแอดมินนั่นเทศสองคน เขาก็ส่งข้อความมาให้เบิ่งอยู่ บางคนก็เจอ 6,000 2,000 100 200 ก็ว่าไปนะ จึงบอกว่าทิพย์พร เพชรพงศ์อันนั้นได้พ้นสภาพจากการเกี่ยวข้องกับทางสถานธรรมพุทธคารุการามแล้วเด้อ ผู้ใดท่านยังหลงเชื่อหรือยังมีการโทรไป เขาสิใช้วิธีการโทรไปเด้อ บ่แชร์ คือมันสิมีช่วงระยะที่เขา คนที่เขามาพักนี่ เขาสิมาจดเอาชื่อ จดเอาเบอร์โทร แล้วเขาสิออกไปทำอิหยังสิเป็นส่วนตัวของเขาเด้อ บางทีก็แอบอ้างเกี่ยวกับวัดท่าซุง ประกาศถึงวัดท่าซุงพร้อมนะ เป็นบุคคลอันตรายแล้วเด้อ บางทีก็อ้างว่าไปอยู่วัดท่าซุง เป็นผู้จัดการนั่นนั่นนี่นี่อยู่วัดท่าซุง ซึ่งเฮาก็ฮู้อยู่ดอก วัดท่าซุงก็ดี และทางวัดท่าซุงก็พิจารณาเอาเด้อ ก็ไปทางนั้นก็ดี เป็นบุคคลหลอกลวงแล้วล่ะนะ ซึ่งมีพฤติกรรมแอบแฝงมาจั่งซี้ เฮาก็ให้โอกาสเตือนมาตลอด แต่เก่าก่อนเขาก็เคยติดตามหลวงพ่อมา 10 กว่าปี แต่พยายามที่จะให้ทำตัวเป็นคนดีนั่นแหละ แต่ว่าก็บ่ฟังนะ ครั้งนี้คือสิเป็นครั้งสุดท้ายละนะ บ่มีความสัมพันธ์ใดๆ อีกนะ บ่มีความเกี่ยวข้องใดๆ อีกเด้อ เขาสิอ้างว่าเป็นลูกหลวงพ่อมั่ง เขาสิอ้างว่าเป็นศิษย์หลวงพ่อมั่ง เขาสิอ้าง และหลายๆ คนก็อาจสิเคยคุ้นชินว่าเขาเคยมาอยู่นี่นะ เคยมาอยู่นี่ รูปร่างหน้าตาจั่งซี้ เขาก็ พวกคนที่ก็เข้าใจว่าเขาทำงานให้หลวงพ่อเด้อ บัดนี้บ่ได้ทำงานอิหยังหลวงพ่อแล้ว เขาออกไปหาประโยชน์ เขาสิทำงานไผก็บ่รู้ แต่ว่าคนผู้นี้เคยอยู่นี่นะ แล้วก็ให้เลิกเชื่อได้แล้วเด้อ ให้เลิก อย่างใดก็ซ่าง ถึงแม้นว่าการพูดคุยว่าให้เลิกพฤติกรรม ยังมีการว่าขออีก 2 วันเด้ ประกาศไว้เด้อ ผู้ใดก็ดีติดตามข่าวสารอันนี้แหน่ บุคคลที่เฮาสิช่วยเหลือ เป็นบุคคลที่มาทำประโยชน์เพื่อสาธารณะในพุทธศาสนา เป็นบุคคลของสงฆ์ เป็นบุคคลที่ทำประโยชน์เพื่อผู้อื่นได้ แต่ว่านั่นเขาบ่ได้ทำประโยชน์เพื่อผู้อื่นเด้ จักบ่รู้ไผ แต่ว่านั่นเป็นแค่คำอ้างว่าเขาช่วยเหลือคนนั้นคนนี้ แต่คนผู้นั้นจักอยู่ไสเฮาก็บ่เห็นนะ เฮาบ่เห็น แล้วก็เป็น บ่ได้มามีการก่อสร้างสาธารณประโยชน์ในพุทธศาสนาซ้ำ นั่นแหละจึงบอกว่าประกาศเด้อ ชื่อเล่นชื่อนิด ชื่อจริงน่ะ ทิพย์พร เพชรพงศ์ โปรไฟล์ บุญคือความสงบเย็น ปากเป็นคำของเฮานั่นแหละ ที่เอาไปตั้งโปรไฟล์ตนเอง แม้นถึงสิอ้างว่าบ่ได้อ้างชื่อหลวงพ่อ แต่ว่าในการเฮาคุยกันกับคนที่โอนเงินไปแล้ว กับคนที่โอนเงินไปแล้ว เขาบอกว่าเขาอ้างหลวงพ่อ เป็นลูกพ่อมั่ง ติดตามหลวงพ่อมานานแล้วมั่ง เป็นแอดมินวัดมั่ง แอดมินที่เขามีหน้าที่รับผิดชอบในการดำเนินงานต่างๆ อยู่นี่ ที่เป็นตัวประจำเลย ซึ่งเขานอนอยู่วัด กินอยู่วัด เฮ็ดอิหยังอยู่นี่ทั้งเบิด มีแอดมินเทกับแอดมินเต้า ไอ้แต้ว ไอ้อิหยังล่ะ มันชื่อว่าจั่งใดล่ะ ลืมแล้วนะ บัวแก้ว บัวแก้วเด้อ เทแกมันชื่อว่าจั่งใดดอก อีห่านั่นก็เลย แอดมินเทกับแอดมินแต้วสองคนนี้ ส่วนแอดมินอื่นๆ เป็นตัวซอยตัวเสริม ปอปลา หรือข้าวต้มปลา อันนี้ก็อีกผู้หนึ่งนี่ก็แม่นแอดมินในวัดคือกัน แล้วก็ไอ้หยัง บักหนวดๆ นั่นแหม เบน แอดมินเบน อีเบน อีเบน อีเท่ อีแต้ว อีปา อีบู หมู่นี้ แล้วก็ไอ้หยังนี่ แท็กซี่ แท็กซี่ อันนั้นมันบูด มันบ่ได้สมควรสิชื่อว่าจั่งซั้นดอก มันชื่อหวานแต่ว่าหน้าบูด จั่งซั้น อีบูด อีบูดนี่เป็นแอดมินในเพจหยัง ในชื่อหลวงพ่อมานพ หลวงพ่อบ่มีเฟซ หลวงพ่อบ่มีเพจ หลวงพ่อบ่มีอิหยังเด้อ แต่มีแต่ของเขา ที่เขาเฮ็ดกันขึ้นมา ผู้ใดแชทมาหรือว่าคุยกันเกี่ยวกับว่าสิได้คุยกับหลวงพ่อ บ่แม่นหลวงพ่อเด้อ มีแต่พวกเขาทั้งเบิดนั่นแหละ ชื่อของหลวงพ่อก็อนุญาตให้เขาเฮ็ดเด้ซั่น อนุญาตเขาเฮ็ด เพราะว่าเขาทำประโยชน์เพื่อสาธารณะ สาธารณกุศล เป็นเกี่ยวกับพุทธศาสนา เป็นสงฆ์ เป็นการสงเคราะห์ บุคคลที่เฮาสิได้ซ่อยเหลือสงเคราะห์ซึ่งกันและกัน ดูแลซึ่งกันและกัน คือบุคคลที่เข้ามาทำงาน เสียสละตัวเองเพื่อส่วนรวมได้ เจ็บไข้ได้ป่วย จั่งซี้เฮาซ่อย อันนี้เฮาก็ดูแลกันอยู่ตลอด บ่ว่าสิติดเรื่องราวอิหยังก็ตาม เฮาก็ซ่อยเหลือ บ่ว่าเจ็บป่วย หรือของบางอย่างที่สำคัญจำเป็น ที่คือหลายๆ อย่างที่บีบบังคับ อันนี้เฮาซ่อย เพราะว่าเขาเป็นบุคคลสาธารณะ เป็นบุคคลที่อุทิศตัวเอง ทำประโยชน์เพื่อพุทธศาสนา เฮาตัวนี้ แต่อันผู้นั้นจักแม่นไผที่ไปอ้างว่าช่วยเหลือเขาจั่งซั้นจั่งซี้ ฟังดีๆ เด้อ จักเป็นไผ เฮาก็บ่รู้จัก จักเขามีประโยชน์อันใดหรือบ่มีประโยชน์อันใดนะ ทิพย์พร เพชรพงษ์ จื่อไว้เด้อ ไผก็ดี แล้วก็ทางวัดท่าซุงก็พิจารณาเอาเด้อ แล้วก็ทุกๆ วัดนะ ถ้าคนผู้นี้เข้าไปนะ ให้พิจารณาเอาเด้อ ประกาศแล้วเด้อ บอกแล้วเด้อ นั่นแหละ เดี๋ยวเฮาสิมีการส่งรูปอีกเทื่อหนึ่ง และให้ไปแจ้งความเอาไว้นะ ผู้เสียหายถ้าอยากติดตามคืนก็ไปแจ้งความเอาไว้ ทางวัดก็สิให้ความร่วมมือในการแนะนำให้ว่าเขาอยู่ไสนะ อยู่ไส อยู่หม่องใดนะ นั่นแหละ แต่ว่าต่อไปนี้คือว่าบ่ได้เกี่ยวข้องกับทางวัดเฮาแล้วเด้อ บ่ได้เกี่ยวข้องกับสถานธรรมพุทธคารุการามเฮาอีกแล้ว ไล่ไปตั้งแต่ 2 อาทิตย์แล้วล่ะ ประมาณ 2 อาทิตย์แล้วนะ ประกาศเต็มๆ โลดบาดนี้ ตะกี้บอกแล้วเตือนแล้วบ่เฮ็ด ยังมีการมาต่อรองอยู่ ถึงจะบ่ได้อ้างชื่อหลวงพ่อ แต่ว่าก็อ้างมาตลอดนั่นแหละ เพราะว่าคนทำผิดมันก็ต้องหาแนวนั้นมาอ้างอยู่แล้วนะ หาแนวว่านั่นนี่อยู่แล้ว คือจั่งพวกแอดมินแต้ว แอดมินพวกนี้ก็เป็นแอดมินเพจวัด แต่ว่าโตมันเองมันอ้างว่ามันเป็นแอดมินวัดเด้ มันธรรมดาเด้ อีอันนี้เด้อ มันพอแฮงแล้วล่ะ 10 กว่าปีตั้งติดตามมามีแต่อันจั่งซี้แหละ จั่งซั้น นั่นแหละ อย่าไปหลงเชื่อเด้อ ต่อไปนี้ ทิพย์พร เพชรพงษ์ ชื่อเล่นชื่อวานิช ย้อมผมสีแดงแน่ สีเขียวแน่ คำเว้าน่าเชื่อถือเด้อพวกเจ้า เป็นจั่งซั้น น่าเชื่อถือมากๆ คนอยู่นี่ก็ถืกอัน คืออันลงทุนขายยา ขายหยัง ขายนั่นขายนี่มาก็ถืก 20,000 กว่าก็มี มีญาติยายอ้วนนั่นแหละ แล้วก็อันยายหอม 15,000 เด้อ นี่แหละจั่งบอกว่า แต่ละคนอย่ามาทำธุรกิจนั่นนี่ อย่าไปเชื่อกันเด้ว่า ลงทุนน้อยได้เงินหลาย มันมีอยู่ไสเดี๋ยวนี้ในโลกนี่ ลงทุน 100 ได้เงินล้าน มันเป็นไปบ่ได้เด้อ บ่ได้ว่าแต่แค่อยู่นี่เด้อ แต่ละคนเด้อ คือบอกเตือนไว้ ลงทุน 100 ได้เงินล้าน บ่มีนะ นี่แหละที่คนถูกหลอกหลายๆ ก็เป็นแบบนั้น นี่ก็เกี่ยวกับ เขาเอิ้นหยังบุ แก๊งหยังก็ ข้อแหม นั่นแหละ พวกนั้นแหละ ก็ลักษณะนี้ อีนี่ก็เป็นในลักษณะเดียวกันนั่นแหละ นั่นแหละจั่งว่าเตือนไว้ แล้วเฮาก็สิเฮ็ดรูปภาพมันติดไว้นี่แหละ ติดไว้อยู่ในอัน หม่องอันหยังล่ะ ติดหน้าศาลาเฮานี่โลด เอาภาพมันลงไว้ บุคคลอันตราย ขาดการจัดการอิหยังอยู่ในสถานธรรมเฮาอีกแล้วนะ คือเว้าอิหยังออกมาแต่ละอันแต่ละอย่างมีแต่ว่าบ่อ้าง แม่นคำว่าสิว่าบ่อ้างก็ซ่าง เขาก็ฮู้อยู่แล้วว่าอยู่นี่ แต่ว่าสิว่าบ่อ้างบ่มีดอก ว่าเฮารู้จักดี เฮาพยายามที่สิให้โอกาสหลายครั้ง เป็นร้อยครั้งแล้วล่ะ หลายอย่างอยู่ ถึงว่าประกาศบอกเด้อ บาดนี้เด้อ ผู้ใดอันนั้น เพราะว่าเงินที่บริจาคมาต่างๆ เฮาบ่ได้ มันเป็น เขาสิเอาไปใส่ไสบ่รู้เด้อ แต่สำหรับพวกเฮาที่บริจาคเข้ามานี่ เป็นสาธารณประโยชน์ทั้งเบิดนั่นแหละ ว่าสิสร้างถนน ว่าสิซื้อกกไม้ ปลูกต้นไม้ บ่ว่าสิดูแลรักษาคนเจ็บคนไข้คนป่วย และหมู่ภิกษุสงฆ์ทั้งหลายอยู่ในนี้ ดูแลกัน ค่าหลายๆ อย่าง ค่าน้ำมูกน้ำมัน เดินทางไปหั้นไปนี่ ซื้อปุ๋ย ซื้อยา หลายอย่าง ที่เอามานี่คือมีแต่เกี่ยวกับสาธารณประโยชน์เท่านั้น เกี่ยวกับสงเคราะห์ แล้วก็สงเคราะห์โลกอื่นๆ อีก อย่างเช่นเรื่องบางที่สถานการศึกษา หรือโรงเรียนนั่น ราชประชาสงเคราะห์จั่งซี้ มาขอความอนุเคราะห์ เฮาก็ให้ไป นี่คือส่วนที่เฮาเฮ็ด นี่เป็นสาธารณะเด้นี่ หลายหม่องอยู่ เกี่ยวกับเฮ็ดกับโรงเรียนจั่งซี้ ถ้าคนป่วยก็คือต้องมีส่วนเกี่ยวข้องในการ เรียกว่าตัวเองนะ สละตัวเองมาเฮ็ดเกี่ยวกับพุทธศาสนานี่ อันนี้เฮาสงเคราะห์กัน ความจำเป็น ลูกบ่มีค่าเทอมจั่งซี้ เฮาก็ให้อยู่เด้อ เด็กน้อยที่ในความดูแลพวกนี้แหละ เขาก็สละตัวเองมาแล้วจั่งซี้ ก็เปรียบเสมือนดุจดังว่าค่าจ้างแหละ แต่ว่าบ่เป็นค่าจ้างดอกเด้อ เพราะว่าทุกคนที่มาอยู่ในนี่ มาสละตัวเอง คือพ่อใหญ่นาย แม่ใหญ่คำใด บ่มีสมองจั่งซี้ ลาวก็เฮ็ดอยู่จั่งซี้ตลอด บ่มีค่าจ้าง แต่ว่าถ้าจำเป็นมาเฮาก็ให้กัน เดือดร้อนเรื่องเงินบางอย่าง ลูกบ่มีเงินไปโรงเรียน ป่วย ลักษณะนี้ พ่อนายกับยายคำใด ที่เป็นช่างประจำอยู่นี่ ยายคำใดเป็นเจ้าของต้นไม้ หัวหน้าสวน และทุกๆ คนนั่นแหละร่วมกัน ทุกๆ คนเฮ็ดเบิดทุกหน้าที่ จั่งว่าบอกประกาศตัวนี้ไปนำ ที่ว่าเฮาซอยสาธารณะแบบใดก็แบบนี้แหละ แต่ว่าอันที่ว่าไปขออันเรี่ยไรหรือขอความสงสารเมตตาแบบนั้นแบบนี้ มันจะมีคำเว้าโน้มน้าวให้เกิดความสงสารเด้อ เก่งเด้อ ผู้นั้นเด้อ สิบอกให้ นั่นแหละ จั่งว่าประกาศเตือนไว้ บ่ได้ แล้วก็ทุกๆ วัดฟังแหน่เด้อ ทุกๆ วัดฟังแหน่ เขาสิอ้างอยู่สองสถานที่ สองสถานที่ วัดท่าซุงเขาก็อ้างเด้อ เขาก็อ้างว่าเป็นผู้จัดการอยู่หั่น ดูแลนั่นนี่ โอ้ย เก่ง เก่งขนาด แต่อยู่นี่บ่เฮ็ดหยัง แล่นหาแต่ผัว มันมีหยังนะ เป็นจั่งซั้น นั่นแหละ ถ้าเฮาได้ตัดแล้วก็ตัดแบบนั้นแหละ เฮาบ่ฮัก เฮาบ่ซัง แต่ว่าเฮาฮู้ว่าไม่มีประโยชน์ เข้าใจบ่ ไม่มีประโยชน์ต่อบุคคลผู้อื่นเลย แถมซ้ำมาเอาประโยชน์แห่งสาธารณะไปเป็นประโยชน์ส่วนตนเอง เรียกว่าเห็นแก่ตัวเด้อ ที่จริงเฮาบ่ฮักไผ บ่ฮักไผจักคนเลยในโลกนี่ แล้วก็บ่ซังไผพร้อม แต่ว่าอันใดมันเป็นประโยชน์ ควรหรือบ่ควร เฮาก็เฮ็ดไป นี่แหละ ถือว่าเฮาบ่ได้ฮักไผดอก ตั้งแต่แม่เฮาก็ยังบ่ฮัก รู้จักบ่ล่ะ แต่ว่าอันใดควรหรือบ่ควรต่างหากเด้อ ทุกคนเสมอกัน ทุกคนเสมอกันเบิดเด้อ บ่มีผู้ใดมีความพิเศษ บ่มีผู้ใดมีความพิเศษจักคน บ่ว่าญาติพี่น้อง ลูกเต้าเหล่าหลานหยังมาก็ซ่าง เสมอกันเบิดทุกคนอยู่นี่เด้อ บ่ได้ฮักผู้ใด บ่ได้ซังผู้ใด เสมอกันเบิด ตั้งแต่แม่ก็ด่าเด้ นั่นมันเป็นในนามสมมุติอันหนึ่งแล้ว เข้าใจบ่ล่ะ ก็ว่าถ้าบ่ถืกก็ซัดต่อหน้าเปี้ยงๆ บ่ได้ คือผู้อื่นนี่แหละ ส่วนการกระทำอย่างหนึ่งก็ต่างหาก คำว่ากตัญญูมันก็มีอยู่ สมควรแก่ธรรม สมควรแก่เหตุ สมควรกับความเป็นจริง แล้วก็อยู่ในพระวินัยพร้อมเด้ บำรุงเลี้ยงมารดาบิดานี่ เอาพระวินัยเป็นหลักเด้อ บ่นอกเหนือจากนั้นดอก นั่นแหละ ให้ทุกคนรับทราบเอาไว้เด้อ อันเรื่องอันทิพย์พร เพชรพงษ์น่ะ โทรไปหาเรี่ยไรจั่งซั้นจั่งซี้ มันหาจดเอาเบิดนั่นล่ะ รายชื่อคนที่เข้ามาในนี่ มันแหละแอบจดเอาของมัน และหลายๆ อย่าง สมุดบัญชีหรืออิหยังก็มีเป็น 200,000 สมุดบัญชี มันเอามาจากทางใดเด้อ เตือนไปแต่ละคน ผู้ใดมีความเสียหาย เฮาก็ให้ความร่วมมือในการ ติดตามให้ แต่ว่าเฮาบ่ได้เดินทางไปเด้ แต่ว่าเฮาแนะ เข้าใจบ่ล่ะ แนะให้ข้อมูลว่ามันอยู่ไส เป็นไผนะ บุคคลบ่มีประโยชน์ คนที่เห็นแก่ตัวนะ เฮาก็ต้องบอกว่าเห็นแก่ตัว นี่ธรรมะออกจริงๆ แบบนี้เด้อ ธรรมะแปลว่าความจริง เปิดเผย ปิดบังมันเศร้าหมอง เฮาจึงทุกสิ่งทุกอย่างเฮาเว้าตามสัจจะ เว้าตามที่มันเป็น เว้าตามความจริง เว้าโดยหน่วยธรรม บ่ได้เว้าโดยอารมณ์ บ่มี บ่ฮักผู้ใด บ่ฮักไผ บ่ซังไผพร้อม เป็นกลางๆ เพียงแต่ว่าบุคคลผู้นี้มีประโยชน์ต่อโลก มีประโยชน์ต่อสาธารณะ มีประโยชน์ต่อธรรม อันนั้นเฮาก็ให้การสนับสนุน ดูแลรักษา บ่ว่าผู้เกี่ยวข้องของเขา อย่างเช่น อีแอดมินแต้ว เท่ จั่งซี้ ถ้าพ่อแม่เขาป่วย เฮาก็ดูแลให้ เพราะว่าเขาสละตัวเองมาพี้แล้ว เฮาก็ไปดูแลให้ เฮาบ่ไปดอก แต่ว่าเฮาก็เอาเงินให้ไป เข้าโรงพยาบาลนี่เด้อ นั่นเด้อ เดี๋ยวทางเฮาสิจัดการเกี่ยวกับค่ารักษาพยาบาลให้ นั่นนั่นนี่ให้ หรือบางคนลูกบ่มีค่าเทอมจั่งซี้ เฮาก็ให้เด้อ จำเป็นอยากได้นั่นนี่เกี่ยวกับการเรียนจั่งซี้ พ่อแม่มันมาอยู่นี่จั่งซั้นแหละ แต่ว่าอย่าลืม เขาบ่ได้มาหาเงิน เขาสละตัวเองมา แล้วเขาก็บ่ได้ทุกข์ยากพอสิมาแบบนี้ เข้าใจบ่ล่ะ แต่ว่าด้วยความรักในพุทธศาสนา รักในคำสอน พอใจในธรรม เขาจึงสละตัวเองมาจั่งซั้น จั่งว่าประกาศให้ทุกคนรู้ หรือคนอันผู้ใดอยากได้ข้อมูลนั่นนี่เด้อ ก็โทรมาหาคนที่รับผิดชอบอยู่ในนี้ แอดมินแต้ว วราพร นาคแก้ว แอดมินอีเท่ เท่นั่นแหละ จักมันซื่อว่าจั่งใดดอก อีห่าก็เลย มันบ่เอาเมียเสียก็เป็นผู้หญิงเนาะ มันเป็นตุ๊ด ก็อีเบนหนวดๆ นั่นแหละ มันบ่มีเงินซื้อมีดโกน อีห่านี่ อันนี้ก็กระเทยหนวด กระเทยเคราเล่นก็เลย แต่ว่ามันมีลูกก็ละ แล้วก็ณรงค์ศักดิ์ นวลจันทร์ หรือแท็กซี่ นี่คือแอดมินประจำวัดเฮา แต่คนที่รับเรื่องต่างๆ ก็คือ วราพร นาคแก้ว หรือแต้วกับเท่ สองคนนี้ ปอปาก็เป็นแอดมินวัดเฮาคือกัน แต่ว่าเสริม บ่ได้รับเรื่องราวหยังต่างๆ เพราะว่าเขาเที่ยวเข้าเที่ยวออก พวกนี้เขานอนอยู่นี่ นอนกินอยู่นี่ รับอันญาติธรรมต่างๆ ที่เข้ามาหาที่พักอยู่ในนี้ สำหรับคนที่ถามว่ามีการรับปฏิบัติธรรมบ่ อยากปฏิบัติก็มาปฏิบัติโลด บ่รับ แต่ว่ามาโลด มาโลดเด้อ มีที่พักให้ มีที่พักให้อยู่ดอก มาได้ตลอดซุมื้อนั่นแหละ บ่ได้เลือกว่าเวลานั้น เวลานั้น เวลานี้ บ่ได้เลือกเด้อ เนี่ย จั่งว่าแต่ละคน ให้อันนั้น ให้เขามาโลด ว่าอันจัดปฏิบัติธรรมเดือนไหนปีไหน ปฏิบัติทุกมื้อ กิเลสมันเกิดทุกมื้อ ความอยากเกิดทุกมื้อ อารมณ์โลภโกรธหลงเกิดทุกมื้อ เกิดทุกเวลาพร้อม ก็เลยว่าบ่ได้รับว่าเป็นเวลา คือตลอดเลย ผู้ใดต้องการเข้ามาฝึกหัดตัวเอง สถานนี้เป็นสถานที่ฝึกตน ฝึกคนให้เป็นพระเด้อ ฝึกตน ฝึกคนให้เป็นพระ และว่ามาได้ตลอดนั่นแหละ ได้ทุกเวลา เพราะว่าเขาเฮ็ดทุกมื้อนะ มีที่พัก แต่ว่าบางทีถ้ามันแน่นจั่งซี้ ก็อยู่สองอยู่สามไปนั่นแหละ บางทีก็หาเต็นท์มานำ แต่มันแน่น จั่งซั้น มันก็แน่นอยู่ตลอดนั่นล่ะว่า เฮ็ดกุฏินำบ่ทัน จะพากันมาหยังเนาะ จั่งซั้นแหล้ว อันนั้นเกี่ยวกับประกาศข่าวสารเด้อ ก็ประกาศไว้แล้ว หันเข้ามาเบิ่งเรื่องสิ่งที่มันเกิดกับเฮาตลอดเวลา ความโลภ ความโกรธ ความหลง เกิดได้ตลอดเวลาทุกเมื่อเด้อ โลภโกรธหลงเกิดตลอดทุกเมื่อเลย บ่ว่าตาสิเห็น หูสิได้ยิน ตาเห็น หูได้ยิน ได้กลิ่น ฟังเรื่องราวต่างๆ ที่เขาเว้ามาปุ๊บ อารมณ์เฮานี่เกิดดับ เกิดดับอยู่ตลอดเด้อ เปลี่ยนแปลงปุ๊บปั๊บ ปุ๊บปั๊บ นั่นแหละคำว่าสังสารวัฏนั่น มันแปลว่าหยัง ดีทำความเข้าใจคำว่าสังสารวัฏให้แต่ละคนเด้อ สังสานี่มาจากคำว่าสังขาร คือความคิดนึกปรุงแต่ง วัฏนี่มาจากหมุนวน ความคิดนึกปรุงแต่งของหมู่สัตว์ทั้งหลาย ผู้มีความยึดติดถือมั่นในรูป รส กลิ่น เสียง สัมผัส และอารมณ์ ย่อมมีความคิดนึกปรุงแต่ง หมุนวนเวียนอยู่เช่นนั้น จึงบอกว่าจิตนี่เกิดขึ้น นี่คือความคิดเกิด ตั้งอยู่ นี่กำลังใคร่ครวญพิจารณา ดับไป และทุกคนจับใจความตัวนี้ให้ดี เกิดขึ้น ตั้งอยู่ ดับไป จึงเรียกว่าสังสารวัฏก็แม่น จิตเป็นผู้คิดผู้นึก เมื่อคิดนึกแล้ว ในขณะที่เฮาระหว่างการคิดนึกนี่ มันต้องมีมโนภาพ เมื่อมโนภาพแล้วก็เกิดอารมณ์ อารมณ์นั่นแหละคือภพเด้อ อารมณ์คือภพ ทีนี้เฮาสิมาจับดักเอาตรงที่ว่าความคิด ทุกสิ่งทุกอย่างเกิดขึ้นจากจิต คือความคิดเฮาเอง จิตเป็นผู้คิดนึกผู้ปรุงผู้แต่ง แต่จิตกับมโนมันก็สั่งสมมาเรียบร้อยแล้ว มโนกับว่าความจำต่างๆ ความจำได้หมายรู้ การสั่งสมต่างๆ ที่มันเกิดขึ้นในจิตเฮาเอง เรียกว่าจิตมโน มโนภาพ เข้าใจคำว่ามโนภาพบ่ คนเคยจินตนาการบ่ คือจั่งเฮาแม่นเคยเห็นกันเทื่อเดียวก็ซ่าง เฮาสิจำภาพคนผู้นั้นไว้ แล้วมโนภาพปรุงแต่งไปในความรัก เว้าเรื่องง่ายๆ คนอยู่นี่มันเฒ่าเบิดแล้ว เคยมักสาวมักผัวมักเมียเบิดแล้วล่ะ ตอนเฮาคิดถึงเขานั่นแหม เป็นจั่งใด นั่นแหละมโนภาพบัดนี้ ปรุงแต่งไปเกิดอารมณ์ได้บัดนี้ นั่นแหละภพมันเกิด นั่นแหละ จึงบอกว่านี่ จิตผู้คิดผู้ปรุงแต่ง มโนภาพนึกและจินตนาการ ในระหว่างนี้แหละเป็นอารมณ์ วิญญาณรับรู้ความรู้สึกในความพอใจและไม่พอใจ จิตมโนวิญญาณ และรวบรวมว่าเป็นตัวเดียวกันโลด ไหลเข้ามา จิตมโนวิญญาณคือสิ่งเดียวกัน เอามันขาดๆ โลด นี่ตามพุทธเจ้าเลย ตามคำสอนพุทธเจ้าเลย เป็นจั่งซั้น จิตมโนวิญญาณคือสิ่งเดียวกัน วิญญาณเป็นตัวรับรู้ รู้ในความรู้สึกนั่นเอง จิตกับผู้รู้ผู้คิดผู้นึกผู้แต่งคือเก่า มโนกับผู้รู้ผู้คิดผู้ปรุงผู้แต่งในการสั่งสมคือเก่า มันออกมาจากตัวเดียวกัน วิญญาณนี่เป็นตัวรองรับความรู้สึกสุดท้าย ก็อันเก่านี่แหละ พอใจกับไม่พอใจนี่ สัตว์ทั้งหลายเวียนว่ายตายเกิดเพราะพอใจกับไม่พอใจนี่เด้อ จิตบัดนี้ เกิดขึ้น หมายถึงคิด ตั้งอยู่ คิดเรื่องนั้นเรื่องนั้น แล้วดับไป บ่คิดเรื่องเดียว ฟังดีๆ บ่คิดเรื่องเดียวตั้งแต่ภาพตาเฮาจดจำมาได้ บ่คิดเรื่องเดียวแต่เฉพาะที่หู รับทราบเรื่องราวต่างๆ มาได้ ที่กลิ่น ที่ลิ้นรส ที่กระทบสัมผัสรู้สึกเพียงกาย รู้สึกทางกาย บ่ได้คิดเรื่องเดียว นั่นแหละจึงว่า นี่แหละคำว่าสังสารวัฏ จิตนะ เกิดขึ้น ตั้งอยู่ ดับไป ปุ๊บปั๊บ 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 อยู่ตลอด มันมีความเร็วยังเป็นอย่างมาก มันมีความเร็ว คือยังเคยอธิบายไว้ว่า เฮาเห็นคนปั๊บ พอใจปั๊บ มักเลย พอใจเลย มีบ่ มี นะ คือมันเร็วขนาดนั้นแหละ เฮาจึงจับจุดมันบ่ได้ว่า เห็นปั๊บ มักปั๊บ เห็นปั๊บ ซังปั๊บ จั่งซั้นแหละ เอิ้นว่า นั่นเลยเอิ้นเรียกว่า สังสารวัฏ สังสาระแปลว่าสังขาร คือความคิด วัฏฏะนี่หมุนวน ความคิดนี่ย่อมหมุนวน เห็นบ่นี่ เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไปอยู่ตลอดตลอด ไม่คิดแต่เรื่องเดียว เห็นบ่นี่ อันวิธีแก้ของเฮา ในระหว่าง ทุกคน ในระหว่างที่เฮาเห็นปั๊บ เกิดขึ้นตั้งอยู่ดับไป หมายถึงความคิดของเฮาเกิด ตอนที่มันตั้งอยู่คือมันนึกภาพ วิญญาณคือความรู้สึกพอใจและบ่พอใจ เด้อ บัดนี้เห็นปั๊บ รีบกลับมาหาลมหายใจทันที เห็นปั๊บ อย่าเพิ่งคิดมัน กลับมาลมหายใจ เนี่ย กลับมาลมหายใจปั๊บ ในระหว่างช่วงที่มันกลับมาลมหายใจ พวกเจ้าฮู้จักบ่ นั่นแหละ นิพพิทะหรือนิพพานอยู่ในระหว่างช่วงระหว่างกลาง ที่มันบ่มีหยังเลยนี่นะ จะบ่หลับ เข้าใจบ่นี่ มันเร็วขนาดนั้น นิพพิทะ มีนิพพานชั่วขณะ ชั่วคราว นี่เร็วขนาดนั้นเด้อ ทุกคนผ่านจั่งซี้มาอยู่ตลอดตลอด ดับเย็นชั่วขณะ เข้าใจบ่นี่ บ่ทันได้ถึงขั้นว่า สิ้นอาสวะดอก แต่ว่าพวกเฮาผ่านจั่งซี้มาตลอด คนกับตาเฮากับความคิดเฮานี่ เฮาผ่านมาตลอด ช่วงเฮาเห็นปั๊บ อย่าเพิ่งคิด รีบกลับมาลมปั๊บ ดับปั๊บ นั่นแหละ ช่วงนั้นดับเย็น ช่วงนี้มันเป็นนิพพานชั่วขณะ นิพพานชั่วขณะ นิพพานชั่วคราว คำว่านิพพานจะไปแปลว่าตายแล้วจั่งไป แล้วก็แม่นเฉพาะ พระอรหันต์เท่านั้น อันนั้นเพิ่นตลอดกาลทุกเมื่อ เป็นอกาลิโกแล้วของเพิ่นนั่นน่ะ จิตไม่คิดไม่นึกไม่ปรุงไม่แต่ง ไม่แสวงหาในความอยากได้และอยากเป็นหยังแล้ว เพิ่นทันแล้ว ทันอนิจจัง ทันอนัตตาแล้ว เพิ่นทันแล้ว อนิจจังของจิตเกิดขึ้นตั้งอยู่ดับไป เพิ่นทันแล้ว อนิจจัง จิตนี้ก็ไม่เที่ยง ไม่ใช่ของเรา บังคับไม่ได้ มีความเกิดเป็นธรรมดา มีความตั้งอยู่นี่ ขณะที่คิดนี่ โอ้ มึงเกิด เพราะว่ามึงคิดใคร่ครวญไตร่ตรองอันนี้เนาะ นี่ จิตคิดนึกนี่ เห็นบ่นี่ มันคิดนึก มันย่อมมีมโนภาพ มโนภาพ มโนกลิ่น มโนเสียง มโนรสชาติ รู้จักบ่ ที่มันฝังไว้ในความรู้สึกของเฮานั่นน่ะ นั่นแหละ บัดนี้เพิ่นรู้ทันมันแล้ว ดึงลง ดึงมาลม กลับมาลม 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 ดับได้ตลอด ตลอด ตลอด เลยเป็นความดับที่ต่อเนื่องของเพิ่นนั่นน่ะ ของเพิ่นดับต่อเนื่อง เรียกว่าพระอรหันต์ เพิ่นวางมือ อรหัตตะ เป็นผู้วางปล่อยแล้ว เป็นผู้ปล่อยแล้วเด่น ปล่อยนี่คือปล่อยทุกอย่าง เอิ้นปล่อยวางมั่ง เป็นผู้ปล่อยแล้วจากมือ ไม่ไขว่คว้าอะไรอีกแล้ว นั่นแหละ ถือว่าคำว่าสังสารวัฏคือจิตนี่เกิดขึ้น ตั้งอยู่ ดับไป แต่ว่าเวียนอยู่ในนี่แหละ เฮาต้องออกจากวงกลมหรือวงรอบแห่งความคิดนี่ ออกจากห้วงความคิดให้ได้เด้อ ออกบ่ได้ยากเด้บาดนี่ ออกอยู่ฮูดัง เข้าใจบ่ล่ะ ออกอยู่ในฮูดังนี่ เห็นเพิ่นพวกเจ้าอย่าเพิ่งคิด รีบกลับมาเลย แต่กี้มันมีแต่คิดกับคิด นั่นแหละ ตัวพาเกิดพาตายก็นี่แหละ จิตมโนวิญญาณตัวเดียวกันนี่แหละ ว่าเต็มๆ โลด ตามพุทธวจนะคำสอนพุทธเจ้าโลด นั่นแหละ เวลาเห็นปั๊บรีบกลับมา ได้ยินเรื่องใดก็รีบกลับมา กลับมาไส กลับมาฮูดัง ลม เด้อ กลับมาลมหายใจ ในช่วงที่เฮากลับมาลมหายใจนั่นแหละ ช่วงขณะนั้นที่มันดับเย็น ไม่กังวล ไม่เร่าร้อน บ่คิด จิตเกิดไม่ได้ รู้จักบ่ล่ะ ไม่ตั้งอยู่พร้อม แล้วก็ไม่ดับไปพร้อม เห็นบ่ล่ะ ไม่มีอาการไป ไม่มีอาการมา ไม่มีอาการเกิด ไม่มีอาการดับ นั่นแหละ มันดับเย็นแบบนั้นเด้อ เป็นชั่วคราว ชั่วคราว บัดเฮ็ดจั่งใดเฮาสิ คำว่าชั่วคราวนี่ เฮาสิค้างคืนได้ รู้จักบ่ล่ะ ก็เฮ็ดเรื่อยๆ ทำให้บ่อย ทำให้มาก ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดั่งญาณ ญาณหมายถึงความรู้อันไว ความรู้ยิ่ง ฮู้เจ้าของนี่เด้อ บ่แม่นไปฮู้ไผเด้อ ฮู้ความคิดเจ้าของ ไปปั๊บ ดึงปั๊บ ไปปั๊บ ดึงปั๊บ ไปปั๊บ ปั๊บ ดึงไปดึงมานั่น เดี๋ยวอยู่เองน่ะ นั่นแหละ ขึ้นอยู่ที่การฝึก ขึ้นอยู่ที่ความเพียรพยายามของเฮาเอง นั่นแหละ จั่งว่าคำว่าสังสารวัฏแปลว่าจั่งซี้ นี่บอกทั้งรากศัพท์มัน บอกทั้งความคิดเจ้าของ ความคิดเฮาเอง บอกทั้งความรู้สึกพร้อมแล้วเด้อ เบิดทุกอย่าง บอกเบิด รากศัพท์มันว่าจั่งใด สังสารวัฏ สังสาระแปลว่าสังขาร วัฏแปลว่าหมุนวน ความคิดทั้งหลายย่อมหมุนวนเปลี่ยนแปลง ไม่ได้คงที่ เรียกว่าจิตหรือความคิดนี่เกิดขึ้น คำว่าตั้งอยู่นี่ พิจารณา พิจารณาในขณะที่เฮานึกคิดตรึกตรองน่ะ เกิดอารมณ์พอใจหรือไม่พอใจ นั่นแหละตัวภพเด้อ พอใจแล้วไม่พอใจ นี่ภาษาเฮาเด้อ ดับไป จึงบอกว่านี่ภพนี่เกิดดับ เกิดดับ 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 ถ้าเฮาตายในระหว่างอารมณ์ค้างกับบุคคลที่โกรธ ที่เกลียด ที่ไม่พอใจ ชาติเกิดแล้ว รู้จักบ่ ตายปุ๊บก็ไปเกิดตามนรกนั่นแหละครับ ผู้ใดไปนรกกัน เกิดปุ๊บขึ้นในนรกเลยเด้ ใหญ่เลยเด้ บ่ได้เลี้ยงเด้ บ่ได้คือพวกเฮาออกลูกมาเลี้ยงเด้ ใหญ่ปุ๊บเลย โอปปาติกะ คืออุบัติขึ้นไหม้ในนรกทันที ทันที แล้วก็มัน ชาตินี่แปลว่าเกิดเด้อ ภพ เกิดก่อนชาติ รู้จักบ่ ภพนี่คืออารมณ์ที่เฮากำลังนึกคิด อยู่ในระหว่างการใคร่ครวญนึกคิดนี่ ภพเกิดเนี่ย ผู้ใดไปตายในอารมณ์ค้างตรงนั้น ไปเลย นั่นแหละ จึงบอกว่า ภพนี่เกิดดับ เกิดดับ เกิดดับ เกิดดับตลอด มื้ออื่นบ่ทันได้ถึงเด้อ สิบอกให้ แต่ว่าภพนี่เกิดเท่าใดล้านล้าน ถ้าสินับขณะจิตนะ มันเป็นล้านหนึ่งเสี้ยววินาทีพุ้นเด้ ภพนี่ ธรรมดาบ่ เว้าคือศูนย์ใส่มันคือหยังนี่เด้ แต่ว่าปาดคอมันล่ะ รู้จักบ่ล่ะ ปาดคอมันแล้ว มึงไปโลด มึงไปส่ำใด กูฆ่ามึงบ่แฮงดอก รู้จักบ่ล่ะ ฆ่าความคิด นั่นแหละ ว่าแต่ละคนแต่ละคนใส่ใจตัวนี้ให้มาก วิธีปฏิบัติฝึกหัดอิหยัง แล้วแต่ไผสิเริ่มต้นแบบใด แต่เฮาขอตั้งต้นที่อานาปานสติ เป็นผู้มีสติรู้อยู่กับหายใจเข้าหายใจออก เป็นแบบใดก็ซ่าง เฮาจะเอาตัวเดียว ประกอบไปด้วยกาย เวทนา จิต ธรรม เรียกว่าให้อยู่ในสติปัฏฐานสี่ ถ้าเฮาอยู่ในลมหายใจแล้ว สติปัฏฐานสี่ก็บริบูรณ์เด้อ สัมมาประธานสี่เนี่ย หมายความความจดจ่อของเฮาเอง ความเพียรพยายามอยู่ก็บริบูรณ์ อิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสาก็บริบูรณ์ พละห้าก็บริบูรณ์ นั่นแหละ อินทรีย์ห้าก็บริบูรณ์ อินทรีย์แปลว่าความแข็งแกร่งของใจของเฮา แต่ว่าความแข็ง ศรัทธาอินทรีย์จังซี้นะ ความเฮาตั้งมั่น ตั้งมั่นแข็งแกร่งบ่หวั่นไหวแล้ว ศรัทธาอินทรีย์กับพละอินทรีย์กันเดียวกัน แต่ว่าศรัทธาอินทรีย์ส่งให้เกิดพละอินทรีย์ หมายถึงว่ามีกำลังกล้ามากขึ้น มีความเพียรพยายามขึ้นเป็นสองเท่าสามเท่า จนถึงขึ้นขั้นเป็นเอง นั่นแหละ โพชฌงค์เจ็ดก็บริบูรณ์ มรรคแปดก็บริบูรณ์เอง นั่นแหละ แต่ว่าไผสิรู้สับสายแนวใดก็ช่างเถอะ ก็บ่เป็นหยัง คนที่รู้มากก็ดีอย่างหนึ่ง เพิ่นอธิบายได้มาก แต่ถ้าเป็นความรู้จริงประกอบกันเลยกับรากศัพท์ต่างๆ ประกอบกัน เอาความรู้สึกจริง เอาความเป็นจริง ประสบการณ์จริง ประกอบกันกับรากศัพท์ที่ได้ยินได้ฟังจากพุทธวจนะมา คำสอนพุทธเจ้ามา เฮาก็เทียบ เทียบ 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 เทียบกับความรู้สึกเฮา ใส่ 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 หมดหนีกันเป็นอันเดียวกัน นั่นแหละ แต่ว่าพวกเฮาเนี่ยอาจจะบ่มีเวลาในการศึกษารากศัพท์ต่างๆ ศัพท์สายต่างๆ แต่ว่าศึกษาความคิดเจ้าของโลด มันบ่ไปไส มันอยู่ในนี่ เพิ่นก็ศึกษาความคิดเพิ่นนั่นแหละ เพิ่นจั่งบรรลุทะลุได้ เฮาก็ต้องศึกษาความคิดเฮาคือกัน ศึกษาหยัง รู้จักบ่ สิกขติ เฝ้าสังเกต ศึกษานั่นคือสังเกต แต่ว่าศึกษานี่ สิกขตินี่ เอา มึงสิไปยามใด กูสิจอบ กูสิตีหัวมึงอยู่เดี๋ยวนี้ ไปแล้วเนาะ ดึงปั๊บขึ้นมาโลด ดึงมาใส่ลมเด้อ นะ ศึกษาคือการเฝ้าสังเกตเด้อ สิกขติ ภาษาบาลีว่า จดจ่อเฝ้าสังเกตนะ อะไรจั่งว่า ภาษาจอบเบิ่ง จอบเบิ่งมัน มันสิไปไสเนี่ย ท่านแหละ บ่ต้องให้มันไปไส แม่นตาเฮาสิเห็นอยู่บาดนี้เด้อ แต่ผู้ใดเริ่มควบคุมเป็นเด้อ ถึงว่าตาเราจะเห็นอยู่ รู้เรื่องอยู่ ได้กลิ่นอยู่ ได้ดมอยู่ ได้นั่นนี่ คือเฮาเห็นเขาเฮ็ดอาหารทวนๆ อยู่นี่ เฮาเห็นซื่อๆ เฮาบ่คิด นั่นแหละ มันก็ดับแบบนั้นแหละ เข้าใจบ่ล่ะ แม่นสิหมากัดกันงงงางงงงางอยู่ หูเฮาก็ได้ยิน ตาเฮาก็เห็น ฝุ่นคลุ้มขึ้นมา เฮาก็นั่นก็เห็นนั่นบ่ แต่ว่าไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ความรู้สึกคืออารมณ์นี่ พอใจและไม่พอใจเกิดไม่ได้ ภพดับ นี่ เอามั่งนี่โลด เข้าใจบ่ล่ะ เปรียบเทียบหลายแบบแล้วละ คำเว้าคำด่าคนก็คือกัน คำด่าก็ช่าง คำยกย่องสรรเสริญก็ช่าง หากเราไม่นำมาคิด สิ่งทั้งหลายเหล่านั้นทำอะไรเราไม่ได้ เข้าใจบ่ ถ้าหากเรานำมาคิดนั่นแหละ สิ่งทั้งหลายเหล่านั้น ทั้งสรรเสริญและนินทา นั่นแหละ เฮาต่างหากจะนำเข้ามาทำร้ายตัวเราเอง เข้าใจบ่ล่ะ นั่นแหละ เขาเจ้าละแบบนั้น ละคือบ่นำมาคิด บ่แม่นคิดได้คำตอบมันเด้ นั่นแหละเพิ่นจึงว่าสิ้นคิดมั่ง อสังขตะมั่ง ไม่คิดนึกปรุงแต่ง เห็นว่าอสังขตะ อ แปลว่าไม่ สังขารก็คือคิดนั่นเอง ไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง ธรรมนั่นคือสิ่งทั้งหลายทั้งปวงตามความเป็นจริง จึงเรียกว่าอสังขตธรรม เข้าใจบ่ล่ะบาดนี้ นั่นแหละ เอา พอ เขาบ่ได้เอิ้นลาวตาสดเด้ เขาเอิ้นลาวตาแสบ ลาวสิแสบตัวเอง รู้จักบ่ล่ะ ลาวสิแสบตัวเองนั่นแหละ อีกบ่กี่มื้อเขาเจ้าก็สิออกไปอันพุ้นละ ทำความเพียรในป่า จาริกะ หรือจาริงคะธุดงค์ ให้เขาเจ้าคุยกันได้ก่อน ว่าสิไปจักองค์ พอไปว่ามาถอยออก ถอยออกแล้วก็มีเด้ ย้านผีฆ่า ฆ่ามันตายโลด มันเก่ง พอไปว่ามาก็ค่อยถอยออก ถอยออกไปซั่น เพิ่นย้าน เฮ้ย แต่บ่เอาตายแลก มันสิเอาหยังแลกเนาะ ธรรมะแหม แม่นบ่แลกมันก็ตายอยู่แล้วแหม แต่บ่เอาความตายเข้าไปเสี่ยงใส่นั่นน่ะ จั่งผู้ย้านๆ อยู่นี่ก็ตายเบิดคือเก่าหั่นล่ะ ตายก็เลย เนาะ ตาสิน ตาสินจั่งบ่ย้าน ย้านแต่อีฮิปโป ตาสิน เพราะว่ามันฮ้ายอีนั่น ก็สิไปเป็น 10 พุ้นละ คือหลวงตาศรี หลวงตาหมาน หมู่นี่ล่ะ แต่ให้ไปในอันใกล้ๆ นี่เด้ อันพวกนี้ สิไปอันจั่งซั้นบ่ไหว เอาไปหม่องมันมีหม่องพอได้ผู้เฒ่า ผู้เฒ่าเด็กน้อย เฮาก็เฮ็ดถนนเฮาต่อ สำหรับอันคนที่บริจาคมาทั้งเบิด เฮาก็ได้อยู่ 2,500,000 เด้อ ได้บ่ล่ะ คืออันอิหยัง ไอ้ปิ๊กบ่ พรนภา หงษ์เมือง เพิ่นบ่ให้เว้าดอก ก็ซ่างเพิ่นแล้ว เฮาสิเว้าเนาะ 1,500,000 เว้าให้เพิ่นแหน่จักหน่อยละเว้ย เพิ่นบ่อยากมีชื่อเสียงดอก แต่ว่าเฮาก็เว้าแหน่ กับอันสามีเพิ่นนั่นแหละ แต่ว่าสิให้ปากันเอาเด้ เข้าใจว่าให้ปากันนั่นน่ะ อยู่ไผอยู่มันบาดนี้ แล้วเพิ่นกับอันนั้น อันอื่นพิเศษก็มีอยู่ หังบ่เว้าเนาะ อุบไว้เนาะเฮา อุบไว้ อย่างพรนภา หงษ์เมือง 1,500,000 พุ้นล่ะ แล้วเฮาก็เฮ็ดถนนแล้วอีกดอกบาดนี้ อีกอย่างหนึ่งเฮาไล่ผัวเพิ่นหนีไปหาเงิน จักว่าล่ะ เฮาเอาเมียเพิ่นไว้เป็นตัวประกัน ถ้างานฉันไม่เสร็จเนาะ เฮาบ่ให้เพิ่นเมือเด้ จักว่าล่ะ เอาไว้แต่ประกัน เอาเงินกี่ข้อไว้ ให้ผัวไปหา ให้เมียอยู่ เอาไว้เป็นตัวประกัน จั่งซั้นล่ะเว้ยเนาะ มหาโจรเด้นี่ เดี๋ยวผู้บ่ปาก เห็นบ่ เขาบ่ได้คิดเสียดายเด้นั่นน่ะ เขาซื่อๆ อยู่เด้ บ่คือเฮาเด้ 20 บาททวงอยู่ว่าซั่น วัดพ่อวัดแม่กู เนาะ เขาบ่ให้ปาก แต่ว่าก็ซ่างกับปากเฮาเว้ยเนาะ เที่ยวก่อนๆ ก็พุ้นละ ไปทางเดียวกันพุ้นละ หมายถึงเขาเจ้าเฮ็ดมาบริจาคมากับพวกเฮานะ กับพวกเฮาก็แม่น แต่ว่ากับพุทธศาสนา หนทางแห่งความบริสุทธิ์ของเพิ่นเองนะ ตลอดอยู่แล้วล่ะ เพิ่นบ่ค่อยปาก แต่ว่าก็ประกาศให้หมู่ฮู้จักนำแหน่ว่า คนที่ทำบุญ คนที่ทำบุญแท้ๆ ทำทานแล้วเกิดเป็นบุญแท้ๆ มีอยู่ แถมซ้ำบ่ให้เว้า เฮามันคันปาก มันอดมานานแล้วนี่ จักบ่ล่ะ อดมานานแล้ว ก็เลยเว้ายกเป็นตัวอย่างแหน่ นี่แหละทำทานดับทุกข์ของแท้ บ่ได้หวังผลในทาน บ่มีจิตผูกพันในทาน บ่อยากให้ผู้ใดรู้อีก บ่อ้างไผอีก กระซิบอีกเด้ นะ อย่าพูดนะ ว่าเด้ ก็ซ่างแล้วสูว่า กูพูด กูเว้า กูไม่พูด จั่งซั้นเลย ยินแล้วบ่ ยายจอย นั่นแหละ จั่งซั้นแหละ นั่นแหละ ผู้นั่นแหละ เมียลาวขี้ร้าย ขี้ร้ายดอก ผัวลาวคันรออยู่ แต่ว่าเฮาสิเอากักเมียลาวไว้เป็นตัวประกัน เฮาสิไล่ผัวลาวไปหาเงินบัดนี้ ถ้าไม่ได้ตามนี้ฉันจะไม่ให้ตัวประกัน จั่งซั้นล่ะ เบิ่งเป็นตัวอย่าง เบิดเมืองอำนาจนี่แหละ อย่าทวงดีหลาย 20 บาท 20 บาท วัดพ่อวัดแม่กู แนวนั้นความนี้ โอ้ย ก็พ่อแม่สูล่ะเฝ้าวัดอยู่หั่น รู้จักบ่ล่ะ บ่ได้ไปไส นี่ที่เขาเฮ็ดมาตลอด แต่ว่าเขาบ่ให้ปาก แต่ว่าเฮาเว้า อย่าพูดนะ แต่ว่าเฮาเว้า เฮาไม่พูด ให้เบิ่งเป็นตัวอย่างแหน่ มันเท่าใดล้านแล้วเด้ ในสองคน อันนี้ คือมันก็สมกับนามสกุลเพิ่นนั่นแหละ หงษ์เมือง แปลว่ารุ่งเรืองทั้งบ้านทั้งเมืองนั่นแหละ รุ่งเรืองหรือแสงสว่างนั่นแหละ หงษ์แปลว่าสว่าง ภาษาเฮาแต่กี้เนาะ หงษ์เฮือง จักก็ล่ะ จั่งซั้นแหละเว้ย เปิดทางสว่างให้จิตใจของคนพวกอันเมืองอุบลอำนาจแหน่ หลวงตาว่าตีปากให้แหน่เด้อนะ บ่ตีแล้วเหยียบแม่งโลด จั่งว่าจั่งซั้น เหยียบเลยเด้ บ่ตี จักว่าล่ะ ไปฟังเบิ่งไปหยังที่หลวงตา ถ้าไปเมืองอุบล ฝากตีปากชาวอุบล ตะกี้มันชื่อว่าอุบลเนาะ มันเป็นอำเภอซื่อๆ เด้อันนี้ บ่เหยียบแล้วอีพ่อว่ะ โอ้ บ่ตี เหยียบ เฮ็ดให้มันฮู้ซะมั่งหั้นนะ ว่าคนที่ จิตใจของคนที่มันต่างกันกับตัวเองมันมีแบบใด เป็นแบบใด นั่นแหละ แต่ว่ามันต่างกันหลาย พวกทำทานเพิ่มทุกข์ ทำบุญก็แลกของ อ้างแล้วก็เป็นเจ้าของพร้อม เป็นเจ้าของวัดพร้อม เป็นเจ้าของข้อวัตรปฏิบัติให้พระพร้อมเด้ เป็นพระพุทธเจ้าใหญ่ไปเลยเด้ จักว่าล่ะ ต้องเฮ็ดแบบนั้น ต้องเฮ็ดแบบนี้ ต้องเฮ็ดนำมันนะ เฮ็ดหาพ่อหาแม่มึงวะ แต่พ่อแม่สูก็อยู่ในหั้นอยู่ นี่ เฮาบ่ได้เว้าพื้นไผเด้ เฮาก็เว้าลับหลังอีก เฮาเว้าออกอากาศเลย เว้าคุมเบิดทั้งตนทั้งโตทั้งหัวมันนั่นแหละ พี่น้องยายจ่อย แม่นบ่ เลือดเดียวกัน เฮ้ย พวกบ่มีสมอง นั่นแหละ ถ้าบ่ยกเอาคนผู้ใดผู้หนึ่งมาเป็นตัวอย่าง มันก็บ่ฮู้จัก เขามาเท่าใดล้านแล้ว 2 ล้าน 3 ล้านเข้าไปแล้วเด้นี่ เขาบ่ปากจักแอะเลย กูคันปากว่าศูนย์ ประกาศให้เขาแน่ละเว้ย เนาะ นี่แหม บุคคลตัวอย่างแหม ทำทานนี่ดับทุกข์ รู้จักบ่ล่ะ เป็นบุญนี่ บุญอันเกิดจากการให้ทานนี่ บ่ปรารถนาหยังเลย เงียบ เว้าก็บ่เว้า เป็นจั่งซั้น ให้มีตัวอย่าง ตัวอย่างให้มันเกิดขึ้นแน่ เขาเฮ็ดมาเท่าใดแล้ว เขาก็ยังบ่ปาก นะ เป็นจั่งซั้น นี่แหละบุคคลที่ทำเพื่อผู้อื่น แล้วก็เพื่อตัวเองน่ะ พ้นขาดจากความเป็นอัตตาตัวตนพร้อมเด้ นั่นแหละ จั่งว่าเขาบ่ได้หวังหยัง บ่ได้หวังผลในทานว่าสิได้ไปเกิดเป็นนั่นเป็นนี่ เป็นอันนั้นเป็นอันนี้ เป็นเจ้าของวัด เป็นเจ้าของศาสนา เป็นเจ้าของความรู้ ถ้าอันใดกูก็เฮ็ดผิดเบิด สูน่ะเป็นผู้รู้ ต้องมาสั่งให้กูเฮ็ดตามสูรู้ แล้วมันไกลกันคือหยังเด้ บ่ธรรมดาเด้ เฮ็ดก็เฮ็ดเพิ่น ถ้าเฮาสิเว้าเรื่องอันโลกๆ ก็เฮ็ดเพื่อเจ้าของเด้นี่ ตัวเฮาเองบ่ได้เพื่อเด้ บ่มีความหมาย บ่มีค่า จักบ่ บ่ได้มีค่าหยังเด้นี่ ผู้พาเฮ็ดก็เลย พวกที่มีค่าอยู่นั่น พอได้ให้เป็นแนวทางให้พวกเจ้าคิดตาม เดินตาม ทำตามนั่นเอง ที่พาเฮ็ดอยู่เดี๋ยวนี้ก็เลย คนละเรื่องกัน คนละอย่างกัน พวกนั้นเฮ็ดแบบบ่อยากได้ ฮั่งได้ นี่มันต่างกันเด้ เฮ็ดแบบบ่อยากได้ เฮ็ดบ่เอา ฮั่งได้ จนว่ามันยากนำนับเงินหลาย มันจนว่าสิบ่มีเวลาภาวนาพุ้นล่ะ บ่ภาวนาหาหยัง เอาเท่านี้ก็ได้นะ เอาแค่ 20,000 กว่า เอาแค่ 300,000 กว่าก็ได้นะ กำไรเขาอย่าเอาเยอะว่าซั่น เห็นบ่ล่ะ เขาบ่ได้เว้าให้เฮาฟังเด้ แต่ว่าเฮาฮั่งหูดี รู้จักบ่ล่ะ พู้นเพิ่นไปหาโทรกันอยู่ เฮาฮั่งมันจักหูดี รู้จักบ่ล่ะ มันมีกล้องวงจรปิด รู้จักกล้องวงจรปิดไป ยายจ้อยบัดนี้ อยู่ในหูดัง กล้องวงจรปิดก็เลย หูก็อยู่ในหูดัง ตาก็อยู่ในหูดัง นั่นแหละ ฟังออกก็ออก บ่ก็ซ่างเด้ เนาะ นะ ให้เบิ่งเป็นตัวอย่าง ไผก็เลย เท่าใดมาก็ซ่าง บ่ให้เว้า บ่ให้ปาก บ่ให้ออก บ่ออกแล้ว เฮาเอาเขาขังไว้ในเฮานี่แหละ จะพูดนะ ก็บ่พูด แต่ว่าเว้า นั่นน่ะ ขนาดนั้นแหละ จื่อไว้บัดนี้ พวกอันเจ้าของวัดหั่น มันกูนายหลาย วัดพ่อวัดแม่หลาย วัดกูบัดนี้ เข้าใจบ่ล่ะ พ่อแม่กูบ่ได้สร้าง กูสร้างเอง เข้าใจบ่ ก็จั่งซั้นตั๊ว อยากเฮ็ดให้มันสะเทือนมั่ง สิมีแต่ย้านหลาย ย้านคนเลว โลกนี้ย้านคนเลวเด้ แต่บ่เคยย้านคนดี แต่บ่ได้ฮู้จักว่าผลการกระทำคนดีนี่ มีผลหนักขนาดใด เป็นกับเป็นกัน ลงนรกขนาดใด บ่ฮู้ ถ้าคนเลวนี่ คนเกรงใจ เกรงใจ ว่าแต่ปากหยังขึ้น เชื่อโลด ย้าน ย้าน ย้านหาพ่อหาแม่หยังบ่ อีหลีเด้ ถ้าอันคนบ่ดีเว้าขึ้นน่ะ ย้านเกรงใจ จั่งซั้นอีหลี คือเขาสิฆ่ากันจั่งซั้นแหละ แต่แม่นเถอะ ฆ่าแล้ว ตำรวจก็หุ้มปกป้องไว้เด้ โอ้ย ฆ่าแม่งโลด เป็นหยังเดี๋ยวนี้ มันคนทำลายผู้อื่นแหมเนาะ เป็นจั่งซั้นเด้ เฮาก็เลยปกป้องไว้ ตำรวจหุ้มเป็นร้อย ป้องกันคนเลวนั่นแหละ มันฆ่าพ่อฆ่าแม่มันแท้ๆ ก็ยังหุ้มไว้เด้ ก็ปล่อยให้ชาวบ้านชาวเมืองเขาจัดการกันเองบ่เป็นบ่ เขาพ้นวิสัยที่จะกระทำได้กันแล้วตั๊วเนาะ โง่หลายก็เลย เอาคนเลวๆ มาให้มันข้างบ้านข้างเมืองเฮ็ดหยัง ส่ำกันกับยุงดอกว่าแต่บ่ย้าน นั่นแหละ เปิดเผยซะมั่ง อิหยังอิหยังก็เลย อย่าย้านคักหลายเถาะ พุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์นำมาหลายว่าแฮงอยู่ล่ะ สิว่าสิได้มาจังซี่ ยินแล้วบ่ ยายจ้อย บาดนี้ ไป พอบัดนี้ กินข้าวแซ่บแล้ว จองได้แล้วบ่ล่ะ ผู้สิบวชนะ ได้แล้วบ่ เดี๋ยวให้อันหลวงพี่ปวกหรือผู้ใดผู้หนึ่ง ซ้อมให้ ถ้าซ้อมได้ละ ซ้อมได้แล้วก็หามื้อ แล้วหาอุปัชฌาย์ สิบวชก็เลย หลายคนเข้าใจว่าบวชกลางพรรษาบ่ได้ บวชได้เบิดนะ บวชกลางพรรษาก็ได้ สึกก็ได้ แต่ว่าสึกกลางพรรษา อัน ถ้าบ่เป็นเหตุหรือกำหนดกฎหมายไว้ เฮ็ดไปทั่วนั่น อยากเป็นบ้า แต่ว่าบวชน่ะบ่เป็นหยัง ดี อยากว่า ถ้าบวชน่ะดี เดี๋ยวให้เขาเจ้าซ้อมให้ ทบทวนให้มันคล่อง ปีกายก็มีเด้ล่ะ กลางก็เลยเนาะ ปีกายก็มีเนาะ มีสองหรือสามคนเด้ ยังอยู่เด้ล่ะ จื่อบ่ได้ เดี๋ยวอธิบายให้ทุกคนทำความเข้าใจแจ่มแจ้ง ซ้ำๆ ซากๆ คันว่าจิตมโนวิญญาณ หรือว่าความเกิดดับ จิตมโนวิญญาณกับความเกิดดับ การเห็นอนิจจัง การเห็นอนัตตา อธิบายซ้ำๆ ซากๆ ถ้าทุกคนเข้าใจดีแล้ว มันวางใจ มันบ่สงสัยอีก มันก็สิควบคุมอยู่เฉพาะลมนะ คำว่าจิตก็คือความคิดนึกปรุงแต่งนั่นแหละ รูปกับนาม ฟังดีๆ เด้อ จิต ความคิดนึกปรุงแต่งของเฮา ความคิดนึกปรุงแต่งทั้งหลาย ก็ต้องอาศัยรูปเป็นต้นเหตุแห่งการไปคิดถึง รูป บุคคล สัตว์ สิ่งของ นี่ รูป บุคคล สัตว์ สิ่งของ เมื่อจิตมีที่ตั้ง ไปคิดถึง ไปจ่อ ไปเพ่ง เมื่อเกิดการคิด การคิดนั่นแหละ ย่อมมีมโน มโนหมายถึงภาพนึกต่างๆ เกิดขึ้น และจินตนาการก็อยู่รวมอยู่ในมโนนั่นเอง จิตมโน เมื่อมีการคิดนึกปรุงแต่งไปต่างๆ นานา อยากให้เป็นไปดังใจดังคิดแล้ว วิญญาณ หมายถึงการรับรู้แห่งความรู้สึก จะมีความรู้สึกเกิดขึ้นนั่นแหละ ตัววิญญาณคือความรู้สึกนั่นแหละ เกิดขึ้นในความพอใจกับไม่พอใจ นั่นแหละ ภพมันเกิดแบบนั้น อาศัยรูป อาศัยรูปโดยการคิดนึกถึง ปรุงแต่งคือมโน วิญญาณ ความรู้สึกพอใจกับไม่พอใจ จึงเรียกว่าจิตมโนวิญญาณ เมื่อใดที่เราคิดถึงบุคคลสัตว์สิ่งของ เมื่อใดที่เราคิดนึกปรุงแต่ง เกิดความรู้สึก นั่นแหละภพมันเกิดแบบนั้น แต่ว่าเราบ่เข้าใจคำว่าความเกิดและความดับของจิตเราเอง ความเกิดดับของความคิดนึกปรุงแต่ง อธิบายซ้ำอีก นั่นคือเป็นที่มาและที่เกิดของภพทั้งหลาย ภพนี่แบ่งออกไปทางพอใจกับไม่พอใจเด้อ ทีนี้เฮ็ดจั่งใดเฮาสิจับจุดนี้มันได้ จับจุดความคิดของเฮา เฮาเห็นแล้วว่าการคิดนึกปรุงแต่งจิตมโนวิญญาณเกิดขึ้น ภพเกิดขึ้น ย่อมมีการเกิด มีภพแล้วก็ต้องมีชาติ มีชรา มีมรณะ เวียนไปอยู่จั่งซี้ ถือว่าเฮาคิดถึงบ้าน ปึ๊บ ปรุงแต่งไปกับบ้าน ปรุงแต่งเป็นห่วงบ้าน อยากซ่อมแซม อยากเพิ่มเติม หรือหลงลืมอันใดอันหนึ่งไว้ในบ้าน นั่นแหละจิตมโนวิญญาณเกิดขึ้น ภพได้เกิดขึ้นแล้ว ถ้าตายในขณะนั้นก็คือเฮาต้องไปจุติจิตนะ อาศัยสิ่งที่เฮาคิดถึงเป็นเหตุแห่งการคิด แต่ว่าอารมณ์ความรู้สึกพอใจและบ่พอใจ เป็น พอใจและบ่พอใจนี่เป็นผล หรือแบ่งไปสู่ภพ ในกามภพ รูปภพ หรืออรูปภพก็ช่าง แต่คนส่วนมากมันบ่คิดถึงฮอดอรูปภพดอก คือบ่เข้าใจซะด้วยซ้ำไป นั่นแหละ มันเลยส่วนมากก็คือตกลงสู่อบายภพมากกว่า เฮาคิดถึงบ้าน เมื่อคิดถึงบ้านแล้ว นี่ มันก็เกิดดับอยู่กับบ้านแล้ว บัดนี้เฮาคิดถึงคนเด้อ ในระหว่างการเคลื่อนที่ไป ในระหว่างการเคลื่อนที่ไป คิดถึงบ้าน นี่เกิดดับตรงนี้แล้ว บัดนี้เกิดดับ ไปคิดถึงบุคคล เนี่ย ช่วงในระหว่างที่มันเดินทาง ที่มันบ่ทันได้มีหยัง บ่เข้าไปคิดปรุงแต่ง นี่เด้ความดับ คำว่าวิมุตตินี่มันอยู่หม่องนี้หนึ่งเด้ ระหว่างบ้านกับคนเด้อ ระหว่างบ้านกับระหว่างคน นี่ความเกิดดับมันเร็ว มันเร็วขนาดนั้น อันนี้บ้าน อันนี้คน เฮาคิดปรุงแต่งเรื่องบ้านเรื่องคนแล้วปึ๊บ ช่วงขณะแป๊บเดียวนั่นนะ แป๊บเดียว สิไปคิดถึงคน นี่ช่วงนี้บ่ทันได้เกิดหยังขึ้นได้ นั่นล่ะวิมุตติมันอยู่ในระหว่างนั้น มันอยู่ในระหว่างนั้น ชั่วขณะ หลุดพ้นชั่วขณะ อยู่ในระหว่างบ้านกับคน ช่วงนั้นมันบ่คิดเด้ ช่วงนั้น คิดถึงบ้าน ปรุงแต่งเสร็จสรรพเรื่องบ้านแล้วปึ๊บ ไปนึกถึงคน นึกบุคคลที่เฮาฮักหรือเฮาซังก็ซ่าง ช่วงระหว่างมันเดินทางแป๊บเดียวนี่แหม คันว่าแป๊บเดียวน่ะ เปรียบเทียบว่า ถ้าเฮาจับจุดได้ ความเร็วมันเร็วกว่าวินาทีในล้านล้านเท่าพุ้นเด้ บ่ธรรมดา ตอนนี้เฮาสิจับจุดมัน ในระหว่างที่เราไม่คิดถึงอะไรเลย เพราะว่าอาศัยรูปแม่นบ่ ทุกคนอาศัยรูป คิดถึงอันที่เป็นรูปร่างลักษณะ บุคคลสัตว์สิ่งของ นี่เฮาอาศัยรูปเป็นเครื่องนึกคิดปรุงแต่งมโน แล้วก็เกิดความรู้สึกได้ เรียกว่าวิญญาณ บัดนี้เฮ็ดจั่งใดเฮาสิบ่นึกถึงรูปได้ ก็เลยว่าให้ทุกคนพยายามอยู่ในลมหายใจให้มาก ลมหายใจมันบ่มีรูป อยู่กับความรู้สึกในลมหายใจนั่นแหละ ถ้าจับจุดได้แล้ว ไม่นึกถึงบุคคลสัตว์สิ่งของ แต่มีแค่ความรู้สึกในลมหายใจเข้าหายใจออก พวกเจ้าว่ามันมโนได้อยู่บ่ นึกปรุงแต่งไปต่างๆนานาได้บ่ ก็ได้คือกัน ที่ว่าก็ได้นี่ หมายถึงว่ามันไปคิดถึงบุคคลสัตว์สิ่งของ อาศัยรูปคือเก่าเด้ บัดนี้ให้เฮาทำให้บ่อย ทำให้มาก ทำให้ชินอยู่ในเฉพาะลมเฮานี่แหม ทำอยู่เฉพาะลม อยู่ในเฉพาะความรู้สึก ในกายเฮาเองนะ เรียกว่ากายหรือเวทนา กายเวทนานี่ ลมหายใจคือกาย ในกายหนึ่ง ถ้าเวทนาเนี่ย เฮาหมายเอาความรู้สึกอันเป็นปีติที่มันเกิดขึ้น มาเป็นเครื่องเตือนตัวเอง บอกตัวเอง เป็นยาม เป็นผู้จับผิดเฮาเอง จับดักเฮาเอง ถ้ามันคิดไปปุ๊บเนี่ย ก็ต้องอาศัยรูปเด้ จั่งไปคิดแม่นบ่ อาศัยรูปบุคคลสัตว์สิ่งของเด้ สิเป็นต้นไม้ สิเป็นงัว เป็นควาย เป็นหมา เป็นแมว นั่น บุคคลสัตว์สิ่งของ เป็นคนนั่นคนนี่ สิ่งของ เป็นรถ เป็นบ้าน เป็นเงิน นี่ อาศัยบุคคลสัตว์สิ่งของ นั่นแหละ ในช่วงที่มันแฟบไปหาเนี่ย ก็ต้องอาศัยรูป บัดนี้เฮาก็ต้องมีสติให้ไว ดึงขึ้นมาหาลมตลอด ตลอด ตลอด เฮาจะเห็นความเกิดดับในระหว่าง แม้จิตก็ไม่เที่ยง นี่ ไม่เที่ยงคือเกิดกับดับคือกัน บ่อาจสามารถเข้าไปยึดมั่นถือมั่นได้ นี่ก็เห็นอีกอันหนึ่งเด้อ นั่นแหละ ถ้าผู้ใดอยู่ในลมหายใจได้ ทำให้มาก ทำให้บ่อย ทำให้ชิน เฮาสิเห็นช่วงขณะที่มันว่างแบบได้ยาวนานขึ้น ตอนแรกเฮาบ่เห็นเลย เฮาบ่รู้เลยว่าคือหยัง ในระหว่างคิดถึงบ้านกับคิดถึงคนนี่ ในช่วงขณะที่มันแฟบมานี่แหม เฮาบ่รู้เลยว่าในขณะนั้นน่ะ วิมุตติเกิดขึ้นในขณะที่มันว่างนิดหน่อย อันนิดหน่อย นิดหน่อยจนบ่รู้โตพุ้นล่ะไป ก็เลยสิสโลว์ให้ทุกคนฟัง รีเพลย์ให้ทุกคนฟังอยู่เรื่อยๆ พยายามอธิบายให้ทุกคนเกิดความเข้าใจ ในระหว่างเฮาคิดถึงบ้าน กับในระหว่างเฮาคิดถึงคน ช่วงขณะที่คิดถึงบ้านกับคิดถึงคน คือยังมันเร็วโพดเนาะ แต่ว่ามันมีช่วงว่างอยู่ขณะเดียว ขณะหนึ่ง อะไรวิมุตติเกิดขึ้นนั่น แต่นี่เฮาเอามาเทียบ ตอนที่เฮาบ่คิดถึงสิ่งใดเลย แต่เฮาคิดถึงลม ลมบ่มีรูป บ่มีรูปร่างตัวตนลักษณะท่าทางบ่มี มันเลยปรุงแต่งนึกคิดไปอย่างอื่นๆบ่ได้ มันก็เลยอยู่จั่งซั้นกับมัน แล้วผู้ใดเฮ็ดอันนี้จนชินได้แล้ว แม้นอยู่กับลมไปเรื่อยๆ เรื่อยๆ แล้วก็บ่ต้องไปคิดนึกปรุงแต่งกับลมพร้อมนะ บ่คิดนึกปรุงแต่งกับลม บ่คิดนึกปรุงแต่งกับปีติ แม่นเกิดหยังขึ้นก็ช่าง คือจับความรู้สึกในลมเข้าออกอย่างเดียวนะ จับความรู้สึกในลมเข้าออกอย่างเดียวเด้อ นั่นแหละ ในขณะที่ว่ามันมีแค่ความรู้สึกในลมเข้าออกอย่างเดียว นั่นแหละ เอเสวันโต ทุกขัสสะ ภพนั้นย่อมดับไป เพราะทุกข์เกิดขึ้นไม่ได้ เพราะปราศจากความคิดนึกปรุงแต่ง เอเสวันโต ทุกขัสสะ ทำให้บ่อยทำมาก ทำให้ชิน จนเกิดความเคยชินแล้ว จนมีความมั่นใจ เชื่อมั่นในตัวเอง ว่าเฮานี่เห็นตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวงในโลกอันนี้ หาความจีรังยั่งยืนไม่ได้ มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา ธรรมานุสารีสิเกิดตั้งขึ้นในจิตเฮาเอง เมื่อธรรมานุสารีเกิดตั้งขึ้นในจิตเฮาเองแล้ว สัทธานุสารีก็ตอกย้ำเข้าไปอีกปุ๊บ ไม่เชื่อสิ่งอื่นเลย นอกจากธรรม หนักแน่นในธรรมอย่างเดียว และธรรมานุสารี สัทธานุสารี ตั้งมั่นในตนเองเลยบัดนี้ ไม่เอาอันอื่นเป็นที่พึ่งอีก ไม่หวั่นไหวกับคำเว้าของไผใดๆ ทั้งสิ้น เขาจะพูดยกย่องสรรเสริญว่าดี ไม่คิดไม่นึกจักว่าอะไร แต่รู้เฉยๆ ว่าเขาว่าในความหมายนั้น แต่ว่าเฮาบ่ได้ปรุงเข้ามาใส่ตน เขาพูดว่าร้าย ไม่คิดไม่นึกในคำเว้าของเขา แต่รู้ในความหมายนั้น นั่นแหละ จึงบอกว่า เห็นในสิ่งที่ไม่เห็น รู้ในสิ่งที่ไม่มี เอโสวันโต ทุกขติ ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะปราศจากการคิดนึกปรุงแต่ง จิตไม่มีที่ตั้ง มโน เมื่อจิตไม่มีที่ตั้ง ไม่ไปคิดถึงสิ่งใดสิ่งหนึ่ง ในบุคคลสัตว์สิ่งของอันเป็นรูป นามย่อมเกิดขึ้นไม่ได้คือกัน นาม นามคือหยัง รูป นาม วิญญาณ รูป เพราะเราไม่ไปปรุงแต่งรูป จึงไม่มีชื่อเรียกว่าอันนั้นเป็นสุข อันนั้นเป็นทุกข์ นี่ เฮารวมนามใหญ่มันโลด สุขทุกข์เกิดไม่ได้ มันคิดถึงอันนั้น ไม่ว่าจะเป็นเสียงของบุคคล ไม่ว่าจะเป็นรูปบุคคลสัตว์สิ่งของตลอดทั้งเสียง เพิ่นจึงว่ารูปรสกลิ่นเสียง รวมมาแล้ว เฮาบ่เอารูปรสกลิ่นเสียงทั้งหลายมาปรุงมาแต่ง นามย่อมเกิดขึ้นไม่ได้ นามคือสุขและทุกข์นั่นแหละ อันหนึ่งไม่มีชื่อเรียก ในระหว่างท่ามกลาง อันที่มันว่างๆ บ่ฮู้จักหยังเลยนะ ไอ้ที่ว่างที่สุด มันบ่มีแนวเอิ้นเด้ เพิ่นจะเทียบแต่โดยนั่นว่า วิมุตติมั่ง เพิ่นเทียบว่าวิมุตติมั่ง วิราคะมั่ง นิพพานธาตุมั่ง รู้มั่ง ดับมั่ง หยุดคิดมั่ง อสังขตธรรมมั่ง นี่ ก็เลยบ่ฮู้ว่าสิ ความเป็นจริงที่บุคคลไปเห็นในสิ่งที่ไม่มีนี่ รู้ในสิ่งที่ไม่เห็นโดยตาใดนี่ นั่นแหละ เรียกว่าวิมุตติก็ว่า ธรรมธาตุก็ว่า แล้วแต่สิเปรียบเทียบเพื่อให้เกิดความเข้าใจซื่อๆ ดอก เนี่ย เมื่อไม่มีรูป นามก็ดับ เพราะว่าคำว่าไม่มีรูปคือไม่คิดถึงรูป นามก็บ่ฮู้ว่าสิเว้ากันว่าจั่งใด เพราะบ่มีชื่อแทนรูป และวิญญาณหมายถึงความรู้สึกรับรู้แห่งความพอใจและไม่พอใจ เกิดไม่ได้ ภพดับ เนี่ย รูป นาม วิญญาณ ดับ นี่คือเห็นความเกิดดับเป็นธรรมดา เฮาก็เลยอยู่แบบธรรมดา ธรรมดา แต่ว่าบัดนี้ ทุกคนอยู่ในชีวิตปกติอยู่ เพิ่นให้อยู่กับหยัง ก็ให้อยู่กับลมหายใจเข้าออกมั่ง แล้วก็อยู่ในความรู้สึกแห่งการ ถ้าอยู่โดยธรรมดาเด้อบัด รู้จักแล้วการอยู่โดยลมหายใจ รู้จักแล้วบัดนี้ แต่ว่าการใช้ชีวิตปกติ อยู่แบบธรรมดา คือความคิดความนึก ไม่นึกถึงอดีต ไม่นึกถึงอนาคต แต่ว่าใช้ชีวิตอยู่ในปัจจุบัน ย่างไปก็ย่างไป ก็เหลียวซ้ายเบิ่งขวาตามนั่นตามนี่ ตามที่มันเห็นในปัจจุบันนั่นเอง จะเห็นต้นไม้นั่นนี่เป็นธรรมดา บางคนเห็นซัว เห็นต้นสัก แต่ว่าบ่ไปคิดถึงต้นสักในอดีต แต่ว่าต้นสักตอนนี้มันอยู่ในเดี๋ยวนี้ ก็เห็นแล้วก็แล้วไป คือเห็นแล้วไม่คิดนึกปรุงแต่งต่อในสิ่งที่เห็น ต้นไม้ ภูเขา น้ำ ดิน ของปลูกฝังต่างๆ บุคคล สัตว์ สิ่งของมากมาย ก็เลยว่าอยู่ในปัจจุบันแบบธ รรมดา อยู่โดยไม่ต้องไปคิดนึกปรุงแต่งในความที่อยากให้เป็นไปดังที่คิด คำว่าที่คิดนี่คือ คนคิดต้องคิดถึงอดีตเบิดนั่นแหละ อนาคตคิดถึงบ่ได้ดอก มีแต่ความอยากให้เป็นซื่อๆ คำว่าอนาคต เอาอดีตมาปรุงไปให้อนาคตเป็นแบบนี้ อนาคตมันบ่ทันเกิด นั่นแหละ อดีตกับอนาคตเลยบอกว่าให้มันเป็นสิ่งเดียวกัน แต่เฮาเข้าใจว่าอยู่แบบธรรมดา ธรรมดา อยู่แบบในปัจจุบันธรรมดา ถ้าขับรถก็ขับรถไปธรรมดา บ่ได้คิดนึกว่า เฮารู้อยู่ว่าเฮาสิไปกาฬสินธุ์ เฮาสิไปกรุงเทพฯ เฮาก็คิดว่า มื้อนี้สิไปกาฬสินธุ์ ก็จบไปเลยบัดนี้ ก็ไปตามปกติธรรมดา ไปโดยปัจจุบันขณะธรรมดา บ่ได้คิดนึกอย่างอื่น ความเว้าอันอื่นๆ บัดนี้เวลาคนเฮาคุยกันเรื่องนั้นเรื่องนี้ เรื่องใดก็ช่าง เฮาสิบ่ปรุงแต่งให้มันเป็นไปดังที่เราเคยยึดมั่นถือมั่นเอาไว้ ว่าดี ว่าเลว ว่าบุญ ว่าบาป ว่าผิด ว่าถูก เฮาสิบ่ตัดสินอันนั้นเด้ ก็เว้ากันไปธรรมดา เหมือนกับเว้าบ่มีทุกข์ บ่มีอิหยังละ สวนเสเฮฮาเป็นธรรมดา แต่ว่าบ่มีอารมณ์เข้าอยู่ในหั้น วิญญาณเกิดไม่ได้ อยู่แบบธรรมดาโดยปกติ คือคนทำงาน คนทำงานเนี่ยก็ทำงานไป คือบ่ได้ไปคิดอดีต ถ้าบ่คิดถึงอดีต อนาคตมันก็บ่เกิด เพราะมันอยู่ในปัจจุบัน พวกทำงานก็คือกัน พวกเจ้าก็ทำงานธรรมดา ครูมีหน้าที่สอนหนังสือก็สอนในประจำวันนั่นแหละ บ่ต้องไปถึงอดีต บ่ต้องไปนึกถึงอนาคต บ่ต้องไปว่างกับมัน นี่คือคนอยู่ธรรมดา ปลูกต้นไม้ก็เฮ็ดไป รดน้ำต้นไม้ก็เฮ็ดไป พวกปลูกผักก็ปลูกไปในนี่แหละ ในปัจจุบันนี่แหละ คืออย่าออกไปคิดถึงอดีตนะ การคิดถึงอดีตก็ต้องอาศัยรูปทั้งเบิดนั่นแหละ เมื่ออาศัยรูปแล้วก็ต้องอาศัยสื่อขึ้นมาเว้า เว้าเพื่อเปรียบเทียบให้เกิดความเข้าใจซึ่งกัน ว่าอยากเฮ็ดจั่งซั้นจั่งซี้ โอ้ย อันนั้นอันนี้นั่นแหละ มันก็วิญญาณเกิด วิญญาณหมายถึงรับความรู้สึกนั่นล่ะ วิญญาณก็เลย ความรู้สึกในความพอใจและไม่พอใจนั่นแหละ ถ้าเฮาเข้าใจว่าเฮาอยู่ปัจจุบันนี่กาย ถ้าเฮาอยู่ในกาย มันสิรวบรวมเป็นหนึ่งเดียวกันได้ทั้งเบิดน่ะ บ่ว่าสิอยู่ในลมหายใจ บ่ว่าสิอยู่ในการทำการทำงาน เดิน กิน หรือทำงาน หรือสวดมนต์ หรือไหว้พระ หรือเดินจงกรม หรือหยังก็แล้วแต่ มันสิอยู่ในปัจจุบัน กาย เวทนา จิต จิตมันบ่ออกไปคิดแหม มันก็อยู่ในปัจจุบันนี่แหม มันบ่ออกไปคิด มันบ่ไปอาศัยรูปบุคคลสัตว์สิ่งของทั้งหลายไปหา อนาคตมันก็เลยเกิดบ่ได้ นั่นแหละ รูปก็ดับ นามก็ดับ วิญญาณก็ดับ ถ้ามันดับแล้วก็บ่มีหม่องเกิด แล้วก็บ่มีหม่องไป บ่มีหม่องมา บ่มีเกิด บ่มีดับพร้อม จักว่า เกิดเพราะว่าไปคิดถึง ถ้าคิดถึงแล้วมันก็ต้องดับ เพราะว่าคิดถึงนั่นเอง นั่นแหละ จึงบอกว่าถ้ามันเป็นอยู่ในนี่คือบ่มีเกิด บ่มีดับ บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป คนผู้นั้นสิรู้เฉพาะตนเองดอก คนผู้นั้น นะ จึงบอก พยายามสโลว์ รีเพลย์ อธิบายซ้ำแล้วซ้ำอีก ซ้ำๆ ซากๆ นะครับ เพราะว่านิพพานมันอยู่เอื้อมนี่ มันอยู่ใกล้ๆ นี่ มันอยู่นำเฮานี่ บ่ได้เอื้อมดอก ให้มีสติอยู่ในกาย คิดนึกแต่เฉพาะกาย บางทีก็คิดนึกอยู่กับลมหายใจมั่ง บางทีก็อยู่ปัจจุบันในขณะที่ทำงานมั่ง จิตมันบ่ไม่หายไปไหน เลยว่าจิตในจิต พบจิตแล้ว เห็นจิตแล้วก็เห็นในลมนั่นแหละ ถ้าจะหลายคนบ่ทันเข้าใจเด้อ เห็นว่ามันอยู่ในลมก็พอ จักบ่ล่ะ แค่นั้น คำว่าธรรมคือสภาพทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวง ในรูป ในรส ในกลิ่น ในเสียง กระทบสัมผัสทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย รู้สึกเฉพาะกายเท่านั้นเอง แต่จิตไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ไม่มีที่เกิด ไม่มีที่ดับ ไม่มีที่ไป ไม่มีที่มา มันบ่มี เพราะว่าวิญญาณมันเกิดบ่ได้ ความรู้สึกมันเกิดบ่ได้ มันเกิดบ่ได้ เพราะว่ามันบ่คิดบ่นึกถึงนั่นเอง นั่นแหละ เพิ่นจึงว่าวิราคะมั่ง รูปราคะก็ต้องอาศัยรูปคือเก่าเนาะ อรูปราคะ อันนั้นแหละนามมันที่มันคิดนึกปรุงแต่งในความรู้สึกเป็นแบบนั้น นั่นแหละวิญญาณก็เกิด ทุกอย่างแนบใส่กันเบิดเด้นี่ มันเร็ว บัดนี้เลยมาแยกให้เบิ่ง รูป นาม วิญญาณ นี่ ภพชาติก็อยู่ในวิญญาณ เนี่ย ภพเกิดก่อนชาติ สมมุติว่าเฮาตายตอนนั้นปุ๊บ ไปในขณะที่อารมณ์ไม่ดี ลงนรกเลย นั่นแหละชาติแปลว่าเกิดบัดนี้ ใหญ่ขึ้นเลย ใหม่เขาเลย จั่งซั้น บอกว่าทุกคนบ่ต้องรู้หยังมาก รู้ลมหายใจ ใจว่าล่ะ มันสิใส่ซื่อว่าใดก็ช่างเถอะ รู้ลมหายใจ ถ้าผู้ใดเฮ็ดแบบนี้ได้นะ เอเส อวันโต ทุกขัสสะ วิญญาณดับไปทุกข์เกิดขึ้นไม่ได้ เอเส อวันโต ทุกขติ ทุกข์จะเกิดขึ้นมาจากไหนกัน วิมุตติ บัดนี้เข้าสู่ความไม่มีเกิดไม่มีดับ เข้าใจบ่นี่ บ่เกิดบ่ดับเด้ มีแต่ว่าว่าง แต่ว่าว่างก็บ่แม่นว่า มันเป็นสมมุติเว้าซื่อๆดอก นั่นแหละ ผู้ใดเคยเป็นจังซั่นได้ก็เข้าใจเองเท่านั้นแหละ แต่ว่ามันเร็วเกินที่เฮาสิเอามาแช่ไว้ได้นะ เฮาเอามาแช่เอาไว้นี่ มันเร็วเกิน ในระหว่างความเกิดดับ คิดถึงบ้าน คิดถึงคนนี่ มีในระหว่างกลางนี่แหม มันสั้นโพด จึงเทียบว่า ใน 100 ความคิดของต่อวินาที บ่แม่น 100 แหม ล้าน มันเร็วขนาดนั้น นี่แหละ ยังว่า วันนี้ทุกคนเกิดความเชื่อมั่นในตนเองซะ ศรัทธานุสารี เกิดความเชื่อมั่นในตัวเอง ธรรมานุสารี กับธรรมคือความเป็นจริงที่ตัวเองได้รู้ได้เห็นนี่แหละ เชื่อมั่นตัวเองว่าทุกอย่างเกิดดับ ไม่แปลเป็นอื่น มันต้องเป็นเช่นนั้นแน่นอน เป็นความเกิดเป็นความดับเท่านั้นเอง สัตว์ทั้งหลายที่เกิดแล้วมันไม่ดับ เพราะว่ามันคิดนึกปรุงแต่ง บ่ดับภพ คำว่าไม่ดับ ภพก็คือวิญญาณพวกเจ้าไปคิดเองนั่นแหละ นั่นแหละ ถ้ามั่นใจคำว่าธรรมานุสารีนี่ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา เห็นไหม เห็นตามความเป็นจริงเด้ ธรรมานุสารีนี่ เห็นไปตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา คำว่าอันบุคคลทั้งหลาย หรืออันเราไม่ควรเข้าไปยึดมั่นถือมั่น ที่จริงมันว่างบ่แฮงแหละ แต่ว่าเป็นคำเว้าที่เพิ่นแนะเฮาซื่อๆเด้ นั่นแหละ ที่บอกว่า เอโส เอโส วันเต ทุกขติ ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะไม่มีการคิดนึก เมื่อไม่มีการคิดนึกแล้ว นามก็ย่อมเกิดขึ้นไม่ได้ วิญญาณก็เกิดขึ้นไม่ได้ ดับ จั่งซั้นแหละ ว่าทุกคนบัดนี้ บอกวิธีมันก็แค่คือเก่านั่นแหละ ลมเด้อ บอกแล้วว่า ถ้าเฮานั่งอยู่ ยืนอยู่ นอนอยู่ อยู่กับลมหายใจเถอะ สติอยู่กับลมหายใจ ถ้าเราทำงาน ก็อยู่ทำงานในปัจจุบัน ปัจจุบันในขณะที่เฮาเฮ็ด คำว่าปัจจุบันในขณะ ในการเคลื่อนไหวกาย กิน ดื่ม ต่างๆ หรือทำงาน เฮ็ดหยังก็แล้วแต่ ก็อยู่ในวงงาน คำว่าอยู่ในวงงานคือความคิดก็อยู่นำเด้ เข้าใจบ่นี่ ความคิดบ่ได้ไปหาบุคคลสัตว์สิ่งของอันเป็นอดีต ถ้ามันบ่คิดอดีต อนาคตมันก็ปรุงแต่งไปบ่ได้ มันก็บ่มีแนวมาเว้าดอก คำว่านามนี่มันบ่มีแนวมาเว้า มันบ่คิด เข้าใจบ่นี่ บ่มีแนวมาเว้า ความรู้สึกก็เลยเกิดบ่ได้ แต่ว่าอยู่นี่แหละ แต่อยู่ในความรู้สึกอันเป็นปัจจุบัน มีร้อน มีหนาวเป็นธรรมดา แต่ว่าบ่ไปปรุงแต่งร้อนแต่งหนาวในอดีต ร้อนแม่มึงแท้ น่าสิหนาวคือตอนนั้นไปอดีตแล้ว นั่น จั่งซั้น นั่นแหละ ว่าพยายามอยู่กับลมโลด ผู้ใดตายในลมนี่ บอกตลอดเด้ อย่างน้อยๆ อย่างน้อยๆ ว่าได้อนาคามีคือน้อย อนาคามี คือเว้าฟังเป็นตาง่าย ง่ายตัวมันเฮ็ด ถ้าบ่เฮ็ดเนี่ยมันยากโลด เพราะว่ามันคิดเอา นั่นแหละ นักทฤษฎีบ่เข้าใจดอกหมู่นี้ นักทฤษฎี เจ้าสิเว้ามา บ่ถืกจักอย่าง แม่นเว้ามาจั่งนั้นก็ซ่าง เพราะว่าเจ้าของบ่เคยเป็น เลยบอกว่ามันเป็นความรู้จำกับความรู้จริงมันหันหลังให้กัน แต่ว่าก็อาศัยความรู้จำจากครูอาจารย์และตำราและอาจารย์นั่นเอง อาศัยอยู่ แต่ว่าให้ถิ่มเด้ ให้ถิ่ม ฮู้แน่ เพิ่นว่าให้รู้ลมเข้าแบบออกแบบนี้ ความรู้จำมันไปคิดนึกเอาบัดนี้ ถ้าความสงสัยเกิดขึ้นมากมายในหั่น แต่ว่าความรู้จริงเนี่ยนั่งอยู่กับลม เฮ็ดไปกับลม เดินกับลม เฮ็ดไปเฮ็ดมาแล้วมันสิเริ่ม มันสิเข้าใจ เอ้า ในระหว่างช่วงนี้เป็นแบบนี้ ในระหว่างช่วงนี้ มันสิอธิบายเฉพาะตนดอก มันไปอธิบายกับคนอื่นบ่ได้ แบบหมายถึงว่าถอดความรู้สึกใส่ปึ๊บบ่ได้นะ มันเอาร้อนเอาหนาวให้กันบ่ได้ แหละ มันหนาวก็หนาวแต่ในตน ร้อนก็ร้อนในตนนี่นะ มันบ่คือตำบักถั่วเด้ ยังว่าแบ่งกันกินเบิ่ง เพิ่นว่าเจ้ากินเป็นแนวใด ผู้หนึ่งว่าพอดีเนาะ ผู้หนึ่งว่า โอ้ย จางโพด เอาน้ำปลาใส่อีกแน่ ผู้หนึ่งก็ว่าเข้มโพดนี่ นั่นแหละ แต่อันนี้เป็นของเฉพาะเฮาเลย นั่นแหละ บ่ต้องไปสนผู้อื่น สิเน้นตรงนี้เป็นของเฉพาะเด้อ บ่ได้ขึ้นอยู่กับผู้อื่นมายืนยันตัดสินให้เจ้าว่าเจ้าพ้นหรือบ่พ้น ตัวเองนั่นแหละสิรู้เอาเองว่าพ้นหรือบ่พ้น ตัวเองนั่นแหละสิรู้เอาเองว่าเห็นหรือบ่เห็น การเห็นในสิ่งที่ไม่มีนี่มันบ่ธรรมดาเด้เนาะ บ่มีตัว บ่มีรูปร่างตัวตน จักสิเอิ้นว่าจั่งใด นั่นแหละ การรู้ในสิ่งที่ไม่ ไม่เห็น การเห็นในสิ่งที่ไม่มี เรียกว่าล่ะ มันบ่มีในโลกนี้เด้ บ่มีในโลกหน้าพร้อม บ่มีในโลกอดีต บ่มีในโลกอนาคต และก็บ่มีแม้กระทั่งว่าในปัจจุบัน มันเป็นของมันอยู่จั่งซั้น บ่มีเกิด บ่มีดับนะ เอาละ พอ คำว่าฌาน คำว่าญาณ หรือชื่อของการปฏิบัติธรรมทั้งเบิดน่ะ ล้วนแล้วแต่เป็นกุศโลบาย ล้วนแล้วแต่เป็นเครื่องเฮ็ดให้เฮาเข้ามาสังเกตจิตซื่อๆดอกนะ สิเป็นชื่อว่าฌานใดก็ซ่าง สิเป็นชื่อว่าสมาธิหยังก็ตาม สิเป็นชื่อว่าญาณใดก็ตาม ล้วนแล้วแต่เป็นหลักของกุศโลบาย หรือเป็นหนทาง หนทางลวง หนทางให้น้อมเข้ามา รวมลงหลักใหญ่มันคือความคิดนี่เอง เพิ่นว่าจิต จิตนั่นแหละ รวมลงมาเพื่อสิเห็นความคิดเจ้าของเอง เพราะหลักธรรมอันสูงสุดก็คือหลักจิต คือความคิดนั่นแหละ คำว่าสติปัฏฐานสี่ก็เป็นกุศโลบายอันหนึ่งเพื่อหลอกล่อให้ความคิดน่ะมารวมอยู่หม่องเดียวกัน ให้เป็นการตั้ง ให้เป็นการรวมความคิดมาเพื่อสิเห็นว่าที่ว่าสังขารทั้งหลายไม่เที่ยง สังขารทั้งหลายไม่เป็นตัว ไม่เป็นตน ไม่เป็นหยังก็แล้วแต่ เพื่อสิให้เฮาเห็นทุกคนมันทุกข์เพราะว่าความคิด บัดนี้ถ้าเฮาบ่ยึดในความคิด ทุกข์ก็เกิดขึ้นบ่ได้เด้ นี่รวบยอดว่า ถ้าเฮาเขาบ่ไปยึดในความคิด ทุกข์ก็เกิดขึ้นบ่ได้ ชาติตั้งแต่ภพชาติก็เกิดขึ้นบ่ได้ หมายถึงว่ารวมทั้งเบิดแล้วเนี่ย รวมมาเลย สัพเพธัมมานาลังทั้งเบิดนี่นะ สิ่งทั้งหลายทั้งปวงรวมมาเพื่อสิเห็นความคิด ถ้าเฮาเห็นความคิดแล้ว แต่ว่าเฮาเขาบ่เข้าไปยึดในความคิด ให้มันเป็นไปดังที่เจ้าของคิดอยากให้เป็นนี่แหม มันก็พ้นแล้วเด้ ส่ำนั้น จะพากันไปหาคิดยากหลาย ส่วนมากมันไปติดในหลักการ ติด แล้วก็สื่อหาความหมาย ต้องแปลแบบนั้นแปลแบบนี้เด้ กาย เพิ่นว่าให้เป็นผู้มีสติรู้อยู่ในกาย ก็คือเอาลมหายใจบัดนี้เป็นลมหายใจเป็นกายในกายอันหนึ่ง ก็เพื่อสิเป็นลวงล่อหลอกความคิดให้มันมาอยู่ในตัวนี้ซื่อเด้ ให้มันอยู่ในลมหายใจ เพื่อเมื่อมันมาอยู่ในลมหายใจแล้ว ความคิดตัวนี้ก็คิดพิจารณาได้บัดนี้ พิจารณาในความรู้สึก ในความรู้สึกว่าทุกข์มั่งสุขมั่ง ในความรู้สึกบ่สุขบ่ทุกข์มั่ง อุเบกขามั่ง ล้วนแล้วแต่ว่าให้เห็นกระแสแห่งความคิด สติกำกับจิต หรือจิตในจิต จั่งซี้ ความคิดมีเป็นธรรมดา แต่ว่าถ้าบ่ไปยึดในความคิด นั่นแหละ ภพเกิดบ่ได้ การเข้าไปยึดในสิ่งที่เฮาคิด คนเฮาเอาความคิดมาจากไส มาจากสัญญา มาจากความอยากได้ อยากดี อยากมี อยากเป็น แบบนั้น แบบนี้ อยากเป็น อยากได้ตาทิพย์ อยากได้หูทิพย์ นั่นแหละ มันไปเอาสัญญา ไปเอาความจำต่างๆ ที่ได้ยินได้ฟังมาล่ะ มาตั้งกำหนดกฎเกณฑ์เอาไว้ นี่ มันก็เลยทุกข์นำความอยากได้ตัวนั้น อยากได้หูทิพย์ อยากได้ตาทิพย์ อยากหายโตล่องหน อยากเหาะเหินเดินอากาศจั่งซี้ ไปตั้งสัญญาตัวนั้นเอาไว้ ว่าอยากเป็นแบบนั้น อยากเป็นแบบนี้ ก็เลยดิ้นรนหาเด้บัดนี้ ความอยากตัวนี้แหละ เลยเฮ็ดให้เฮาบ่ได้ บ่ถึง บ่เป็นพร้อม แล้วกายเป็นเครื่องล่ออันหนึ่ง ให้สังเกตความคิดในความคิด จิตในจิต หรือสติกำกับจิตก็ว่าไป เวทนาก็เป็นเครื่องสังเกตในสิ่งที่เฮาคิดว่ามันเที่ยงหรือบ่เที่ยง นั่นแหละ มันบ่แน่นอนดอก ความคิดก็บ่คิดอยู่ในอันเดียว คิดไปหลายอันหลายอย่าง ความคิดทั้งหลายก็แฝงอยู่ในสัญญา ในความจำได้หมายรู้สำคัญมั่นหมายเอาไว้ แฝงอยู่ในตาคือรูป แฝงอยู่ในตา หูคือเสียง แฝงอยู่ในกลิ่นคือจมูก เนี่ย ความคิดทั้งหลายก็แฝงอยู่ในหั่นแหละ ตา หู จมูก แฝงอยู่ในลิ้น รสชาติต่างๆ นานา แฝงอยู่ในกาย สัมผัสกระทบ รู้สึกเจ็บปวดร้อนหนาว มันก็แฝงอยู่ในนี่แหละ ทั้งเบิดนี่ กาย เวทนา จิตนี่ รวมลงมา ก็ลงมาสู่หลักจิตนั่นแหละ จิตในจิต บัดนี้เพิ่นมารวมลงคำว่าธรรมเด้อ ธรรมในธรรมก็หยัง ก็สัพเพธัมมานาลัง สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึด เห็นไหม บ่ควรเข้าไปยึด คำว่ายึด อันนั้นแหละเป็นตัวก่อภพก่อชาติเลยแหละ จั่งว่าฌาน 1 ฌาน 2 ฌาน 3 4 หรืออรูปฌาน 1 2 3 4 ก็แล้วแต่ ล้วนแล้วแต่เป็นกลลวง เพื่อให้ความคิดมาไหลรวม บ่ให้มันคิดไปหาอดีต แต่คิดถึงอดีต อนาคตก็เกิดนั่น แต่ว่าถ้ารู้เท่าทันความคิดเด้บัดนี้ รู้ความคิดของเจ้าของเองนั่นแหละ ว่าบ่ให้มันเป็นไป บ่ให้มันเป็นไปตามที่อยากให้มันเป็น ทุกข์บ่มีเลย คายออกเบิด และจึงบอกว่าความคิดก็มีธรรมดา แต่ว่าบ่ได้ให้มันเป็นไปดังที่ตัวเองคิดและตั้งไว้หวังไว้ เนี่ย ภพเกิดบ่ได้ เพราะว่าอารมณ์บ่เกิด แต่อารมณ์บ่เกิด ภพก็บ่เกิดเท่านั้นแหละ เฮ็ดอยู่แค่นี้ เพิ่นจึงมีวิธีว่า ถ้าอยู่ในลมหายใจไม่ได้ ก็อยู่ในความรู้สึก รู้สึกนี่รู้สึกตัวทั่วพร้อม ในการงานก็ได้ รู้สึกตัว สติอยู่ในเฉพาะหน้านี่แหม เฉพาะหน้าคือเฉพาะที่เจ้าของ สิ่งที่เจ้าของเฮ็ด สมมุติว่าย่างนี่ก็ย่างเบิ่งนำทางนี่แหม หลายคนก็บ่เข้าใจว่าย่างเบิ่งนำทาง ไผก็เบิ่งทางตั๊ว หมายถึงว่าบ่เอาความคิดไปถึงบุคคลสัตว์สิ่งของอันเป็นความจำอดีตแหม ย่างก็ย่างไปตามทางนั่นแหละ ก็เห็นอยู่น่ะ ก้อนหินนั่นก้อนหินนี่เนี่ย มันก็เลื่อมความคิดอันเล็กๆน้อยๆที่บ่อาจสามารถก่อเกิดภพได้ ที่เฮาบ่นำเข้ามาให้มันเกิดอารมณ์ได้น่ะ มันก็ดับแล้วเด้ ย่างไปนำทางนี่เอิ้นว่าสติ ดำรงสติมั่นคง หรือว่าตั้งตรงอยู่เฉพาะหน้านี่นะ ย่างไปนำทาง มันก็เห็นนั่นเห็นนี่อยู่ สติความระลึกก็เห็นอยู่นี่แหละ ก็เห็นตามทางที่เฮาย่างไปนี่แหม มันบ่ไปคิดถึงอดีต มันบ่ไปคิดถึงบุคคลสัตว์สิ่งของ อันนั้นเอิ้นว่าอดีตทั้งเบิดล่ะ ที่มันจำไว้ฝังไว้ ถ้าคิดถึงอดีต แต่ว่าปรุงแต่งอดีตอยากให้เป็นในอนาคตเป็นแบบนั้นแบบนี้ อันนั้นแหละเรียกว่าอดีตกับอนาคตคือสิ่งเดียวกัน ทุกคนน่ะลืมคำว่าปัจจุบันขณะตรงหน้า ตรงหน้าคือย่างไปตามถนนหนทางนี่แหละ ตรงหน้าคือเฮ็ดหยังอยู่ พวกก่อสร้าง พวกเฮ็ดกุฏิอยู่ก็อยู่ตรงหน้านี่แหละ อยู่นำตีตะปู อยู่นำตัดไม้ สั้นยาวแบบนั้นแบบนี้ มันบ่ได้คิดเพ้อออกไปข้างนอกอะนะ นี่เอิ้นว่าดำรงสติตรงหน้าล่ะ อันนี้ นี่แหละ ประกอบการงานอิหยังก็เป็นสื่อมันไปซื่อๆดอก เทียบเอาง่ายๆ คือเฮาย่างไปนำทางนั่นแหละ ที่ว่าใจลอย ใจลอยก็คือนั่นแหละ ก็ไปคิดหาบุคคลนั้นบุคคลนี้ แล้วก็คิดปรุงไป อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ นั่นแหละภพเกิดนี่ ที่จริงปฏิบัติธรรมมันบ่ได้ยากจักเม็ดเด้ ย่างไปตามทางก็ให้มีสติรู้อยู่ตรงหน้านี่ อยู่ตรงทางนี่ บ่แม่นเอาความคิดไปหาบุคคลนั้นบุคคลนี้ แล้วปรุงแต่งเป็นไปแบบนั้นแบบนี้เด้ นี่จึงเรียกว่าสติตรงหน้า ดำรงสติอยู่ตรงหน้า พอเข้าใจง่ายๆบ่บัดนี้ เฮาย่างอยู่ในสวนยางเฮานี่ก็เบิ่งไปตามสวนยางเนาะ ความคิดเฮาบ่ปรุงแต่งไปตามว่า อยากตัดงานนั่นเด้ อยากตัดงานนี้เด้ ให้มันงามคือของผู้นั้น ให้มันงามคือของผู้นี้นะ แหละ เบิ่งก็เบิ่งไปซื่อๆแหละ ถ้าจะเฮ็ดก็เฮ็ด แต่ว่าบ่เกิดอารมณ์ใดนี่นะ บอกว่าฝึกไปเถอะ ลมหายใจเข้าออกนี่ เป็นเครื่องล่อให้ความคิดเฮามาอยู่กับตัวเอง ถ้าเฮาอยู่ในตัวเองแล้ว มันบ่คิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต อนาคตก็เกิดบ่ได้ ภพก็เกิดบ่ได้ มันก็เห็น ที่จริงกายเวทนาจิตรวมพร้อมกันเบิดเด้ บ่ได้แยกแยะอันใดอันหนึ่งดอก เอาอีหยังสั่นมาเป็นผู้รู้ ก็เอาจิตนั่นแหละ กายเวทนาจิตก็ได้ เอาตัวนั้นแหละมารู้ มารู้และแยกแยะ รู้ว่าตอนนี้เฮาอยู่ในกายหรือบ่อยู่ในกายนี่ รู้ว่าลมเข้าหรือลมออกบ่นี่ แล้วก็รู้ว่าความคิดต่างๆที่ไปพุ้น เกิดความรู้สึกพอใจมั่งบ่พอใจนะ ก็กายก็เป็นเวทนาตั๊ว ก็เป็นจิตตั๊ว มันก็รวมในพร้อมกันนะ เพราะทุกอย่างมันเนื่องจากกาย อาศัยกายอยู่ อาศัยกายอยู่ในตอนนี้ แต่ว่าอาศัยจิตเกิดเด้ เนี่ย อาศัยจิตเกิด เกิดแบบใด ก็อาศัยความยึดมั่นถือมั่น ในตัณหา ในอุปาทาน ในความจำ อยากให้มันเป็นแบบนั้นแบบนี้นั่นแหละ นะ จึงว่าปฏิบัตินั่นนะ เฮาอยู่ในแบบใดก็ได้ทั้งนั้นแหละ ขอแต่ว่าอย่าคิดออกไปหาผู้นั้นผู้นี้ คิดออกไปหาบุคคลที่รักเนี่ย คนที่ฮัก คนที่พอใจกัน หมู่พวกเพื่อนฝูง ลูกเต้าเหล่าหลาน สัตว์ที่รัก หมูหมาแมวที่เฮาเลี้ยง สิ่งของที่รักจังซี้ สิ่งของที่อยากได้นั่นแหละ จังซั่นแหละ ก็เลยว่า มันอยู่ได้ทุกหม่อง การปฏิบัติธรรมจึงได้ทุกกิริยาอาการ ขึ้นกกไม้อยู่ก็ปฏิบัติธรรมได้ จักบ่ล่ะ ขึ้นกกไม้ก็ขึ้นกกไม้นั่นแหละ บ่ได้เอาความคิดไปหาผู้นั้นผู้นี้เด้ เนี่ย ขึ้นกกไม้ก็รู้ว่าขึ้นกกไม้ ตัดไม้ก็รู้ว่าตัดไม้ อยู่กับหน้างานตรงหน้านี่นะ ตัดไม้ ขึ้นมุงสังกะสีก็มุงสังกะสี เอาตะปูดอกนั้นมาตีหม่องนี้ หม่องนี้ หม่องนี้ เป็นแบบนี้ แบบนี้ คือบ่ส่งความคิด บ่ไปคิดหานั่นนั่นนี่นี่ นี่นะ มันก็เลยเกิดกลายเป็นว่าทั้งเบิดนี่มันรวมอยู่ในความคิดเฮานี่แหละ หยุดความคิดได้ หยุดบ่ให้มันไปคิดถึงผู้อื่น แต่ว่าคิดปัจจุบันน่ะคิดอยู่ เข้าใจบ่ยาย คิดในปัจจุบันนี่คิดอยู่ อย่าไปคิดถึงอดีต ถ้าอดีตแล้วก็อนาคตเกิด นี่แหละ ทุกอย่างเพิ่นจึงเอาลมหายใจน่ะรวมเป็นเครื่องล่อให้เบิ่งความคิดเจ้าของ ล่อไปล่อมา มันก็เห็นว่าความคิดแม่นอดีตก็บ่เที่ยงแท้แน่นอน ก็เป็นมาแบบนั้น แม่นสิไปเกิดในอนาคตอีก มันก็เป็นของบ่เที่ยงแท้แน่นอน มันก็เลยว่าสังขารทั้งปวงมันก็บ่เที่ยง ถ้าผู้ใดไปยึดในสังขารคือความคิดนะ ความคิดทั้งสิ่งทั้งปวงนี่บ่เที่ยงแท้แน่นอน คิดแล้วก็ดับไปเรื่องหนึ่ง นี่เป็นอนิจจังอนัตตาแล้วแหม คิดเรื่องนี้ก็ขาดไปเรื่องนี้ คิดเรื่องนี้ขาดไปนี่ อนิจจังอนัตตา เกิดดับ เกิดดับไปพร้อมกันแบบนี้ สังขารทั้งหลายเป็นทุกข์ มันก็เป็นตัว เพราะว่ามันไปยึดในความคิด อยากให้มันเป็นแบบนั้นแบบนี้ นั่นแหละ สังขารไม่เที่ยง สังขารเป็นทุกข์ สังขารเป็นอนัตตา ถ้าเฮาถอดออกมาว่าไม่ให้เป็นดุจดั่งสังขาร ไม่ให้เป็นดุจดั่งความคิดที่คิดตั้งเอาไว้ว่าอยากให้เป็นแบบนั้นแบบนี้ ภพชาติมันดับแล้ว ปฏิบัติธรรมจึงสังเกตจิตเจ้าของเองนั่นเอง จึงเป็นของบ่ยาก นอกนั้นเป็นหนทาง เป็นวิธีการเพื่อให้เข้าถึงตัวจิตเท่านั้นดี หลักใหญ่ทั้งเบิดเลย จิตเป็นตัวพาเกิดพาตาย แต่ตอนนี้เฮามีปัจจุบันขณะ เฮาอาศัยกายอยู่ จิตนี่เป็นตัวอาศัยกายอยู่ ก็เลยว่ามันเนื่องจากกาย เพิ่นก็เลยเอากายนี่ ตัวนี้แหละ บัดเวลามันตายแล้ว แต่ว่าถ้าจิตมันบ่ตาย คือมันยังมีความอยาก ยังมีอุปาทานอยู่นี่แหม ยังมีอุปาทาน มันไปเกิดกับ ไปคิดถึงอดีตแล้ว อนาคตก็เกิดไปพร้อม เพราะอารมณ์มันเกิด เนี่ย เพิ่นก็เลยเอากายเนี่ยเป็นเครื่องล่อ เป็นบันได เอาลมหายใจนี่เป็นบันได ค่อยๆเลื่อนขึ้นไป มันก็เห็น ความคิดมันก็แยกแยะในลมหายใจเข้าออก ความคิดมันก็แยกแยะในความรู้สึก นั่นแหละ เลื่อนเลย กาย เวทนา จิต เข้าสู่ธรรม ธรรมคือสิ่งทั้งปวงนั่นแหละ ทั้งเบิดเลย คำว่าทั้งปวงนี่บ่ควรยึดนี่แหม นี่ถอดออกมาแต่แค่นี้เอง ปานนี้ถ้าเข้าใจสังขารไม่เที่ยง สังขารเป็นอนัตตาแล้ว ความคิดนั่นแหละ ความคิดบ่เที่ยงแท้แน่นอนจักอันจักอย่าง ความคิดคิดเรื่องหนึ่งแล้วก็ไปคิดอีกเรื่องแน่ ก็เกิดดับแล้วเป็นอนิจจังเป็นอนัตตาแล้ว ถ้าฮู้เท่าทันความคิดแล้ว แม่นคิดไปหาอดีต มันก็บ่ทุกข์ มันก็บ่เกิด มันก็บ่เกิดเด้ มันง่ายๆเด้เดี๋ยวนี้ แต่ว่าอย่าเคร่ง อย่าเครียดอิหยังกับมันหลาย อย่าหวังเอาผลสูง เรียกว่าอย่าไปตั้งหวังเอาไว้ ผลนี่ผลมาจากความคิด ผลมาจากความจำ อยากเป็นแบบนั้น อยากเป็นพระอรหันต์แบบนั้น อยากเป็นพระอรหันต์แบบนี้นี่นะ ที่จริงมันก็อยู่ในปัจจุบันขณะนี่แหละ มันบ่มีอิหยังเป็นดอก เป็นผู้มีสติอยู่ในปัจจุบันขณะนี่แหม สติตรงหน้า สติเห็น สติหูได้ยินก็รู้นี่แหม สติสัมผัสนั่นนี่ จมูกได้กลิ่นนี่ก็รู้อยู่ซื่อๆนี่แหม รู้ คิดนึกอยู่แต่ว่าอารมณ์เกิดบ่ได้นี่ นั่นแหละ มันก็เรียกว่ารู้เท่าทันสังขาร รู้เท่าทันความคิด ทุกข์ก็เกิดขึ้นไม่ได้ คนมันทุกข์เพราะว่ามันอยากให้ไปเป็นดังที่คิด สังขารก็ไม่เที่ยง เนี่ย เป็นอนิจจังอนัตตา สังขารก็เป็นทุกข์ มันก็เป็นตัว เพราะว่ามันยึดอยากให้เป็นไปดังที่คิด สังขารก็เป็นอนัตตาจังซี่แหม เฮามารวมเอาตัวจิตเลยเด้นี่ แล้วจังว่าเฮ็ดหยังก็เฮ็ดไปจังซั่นแหละ เฮาเฮ็ดนี่เฮ็ดบ่ได้หวัง เฮ็ดบ่ได้หวังว่าสิสำเร็จหรือบ่สำเร็จ บ่มีตัวจุดหมายไว้ บ่มีเลย เฮ็ดก็เฮ็ดไปจังซั่นแหละ ตายยามใดก็ตายไปเถอะนะ เพราะว่ามันตายแล้ว รู้จักบ่ล่ะ มันตายแล้วเด้ ตายจากความอยากได้และอยากเป็น เข้าใจบ่ล่ะ ตายจากความอยากได้อยากเป็นนั่นแหม มันเท่านี้หนึ่งเด้ มันบ่ได้มีหยังยากเด้ อย่าไปเป็นแหม เข้าใจบ่ล่ะ บ่ต้องเป็นหยังซะเลย เฮ็ดไป แล้วมันอาศัยกายอยู่ กายบ่ทันตาย คือกายมันบ่ได้รู้เรื่องกับพวกเฮาเด้อ พวกเฮาไปยึดมันต่างหาก ถ้าว่ามันเป็นของเจ้าของ เอาแม่บังคับแม่ มึงอย่าปวดแข้ว มึงอย่าหิว มึงอย่าร้อน มึงอย่าหนาวแม่ เข้าใจ ยอมรับ ร้อนก็เฮ็ดให้เย็น หนาวก็เฮ็ดให้อุ่น หิวก็หาให้กิน เท่านี้หนึ่งเด้ มีแต่ปล่อยกับปล่อยเด้ บ่ได้ยึดจักอย่างเด้น่ะ เลยเอิ้นว่ายอมรับมัน นี่สังขารนอกๆ นี่ เนี่ย ความปรุงแต่งทั้งหลายนี่ นี่แหละคือธรรมะนอกๆ ก็เลย นอกกับในเลยเป็นหนึ่งเดียวกัน เพราะว่าเฮาอยู่กลางมันได้ทั้งสองอย่าง นี่แหละก็เอิ้นว่าสิ่งทั้งปวง กายนี่ก็สิ่งทั้งปวง เกิดดับ เป็นจั่งซั้น เวทนาก็สิ่งทั้งปวง สัญญาก็สิ่งทั้งปวง สังขารก็สิ่งทั้งปวง วิญญาณก็สิ่งทั้งปวงเบิดนั่นแหละ บัดนี้เฮาจึงดึงออกมา รู้ทันกาย เวทนา จิต รู้เบิด เลยเอิ้นว่ารวมแล้วว่าเอิ้นว่าธรรม เฮาเลยอยู่เหนือธรรม อยู่เหนือธรรมคืออยู่เหนือสิ่งทั้งปวง โลกุตตระก็คือว่าอยู่เหนือ จิตเฮามันอยู่เหนือ เฮารู้เท่าทันมันเบิดแล้ว นี่แหละ เป็นจั่งซี้ แต่อย่าไปคิดยาก คิดเบิ่งคักๆ ดู พระอรหันต์เป็นจั่งใด คิดเบิ่งคักๆ ดูเนาะ มันสิอยากเป็นไปเฮ็ดหยัง อยู่ซื่อๆ โลด อยู่ซื่อๆ อยู่เฉยๆ เข้าใจบ่ อยู่เฉยๆ บ่ต้องไปคิดหามันดอก รู้เท่าทัน ใช้ชีวิตในปัจจุบันขณะให้มีประโยชน์ที่สุดเท่านั้นแหละ เฮ็ดเป็นตัวอย่างซื่อๆ เด้ ไผบ่เอาอย่างก็ซ่างหีแม่งเด้ คือเก่าเด้ บัดนี้ เฮ็ดเป็นตัวอย่าง ก็บ่ได้ว่าเป็นตัวอย่าง คนมันเห็นแล้ว ดีเนาะ แล้วหามันเอาไปเฮ็ดนำ เท่านั้นแหละ ดีบ่ดีก็เป็นเรื่องของเขาให้ค่า จึงบอกว่าเฮาบ่มีค่า ค่ามันนี่คนอื่นให้ เข้าใจบ่ล่ะ เขาว่า โอ้ เพิ่นดีเนาะ นั่นคือเขาให้ค่า เพิ่นบ่ดีเนาะ นั่นก็คือเขาให้ค่าเด้ แต่ว่าเฮาบ่มีค่า รู้จักคำว่าบ่มีค่าบ่เดี๋ยวนี้ จะไปตั้งค่าตัวเอง ถ้าตั้งค่าตัวเองแบบ เป็นทุกข์นำการตั้งค่าตัวเองนั่นแหละ แล้วก็บ่ต้องอยากได้หยังอีก แล้วก็บ่ต้องอยากเป็นหยังอีก นี่แหม มันอยู่เหนือสิ่งทั้งปวงแล้วเด้ ว่าบ่ต้องไปเคร่งเครียดในการฝึกหัดปฏิบัติ บ่ต้องไปคุม บ่ต้องไปกุมหยังมันดอก เอาเท่าสภาพที่มันเป็น ย่างได้ก็ย่าง นั่งได้ก็นั่ง ยืนได้ก็ยืน เฮ็ดนั่นเฮ็ดนี่ได้ก็เฮ็ด เฮ็ดไปส่ำนี้หนึ่งเด้ บ่ต้องไปคิดหาเอาเด้ มันต้องวางคิด รู้จักบ่ล่ะ วางคิด นี่ต่างหากล่ะ เอา พอ สา